รารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวน มิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมธรรมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมธรรมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัยจากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทองชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัยจากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทองชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมา เยี่ยมแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ทุกวัดวาอาราม พร้อมตึงสำนักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลาย จะเป๋นป้อหลวงแม่หลวงก็ดี ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาศรัทธา ตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตื่นขึ้นมาก็หมุนคืนมาฟัง ฟังตั้งแต่ตุ๊ลุงทองมาละ ตุ๊ลุงทองจบก็ฟังเพลง ฟังเพลงโบราณ เพลงอดีตแห่งความหลัง เพลงดังในสมัยแต่ก่อน ถึงเวลาตี 3 ตุ๊ลุงก็มาเข้ารายการ รายการนี้เปิ้นตั้งจื้อว่ารายการสัพเพเหระ ปกิณกะขอนลุงไก่แจ้ง รายการเสียงธรรมแสงทองนะ ซึ่งก็ดำเนินรายการโดยตนตัวแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ มาปบมาปะกั๋นเป๋นเจ๊าแรก ตุ๊ลุงจะมาอยู่สามเจ๊า พัด ศุกร์ เสาร์เนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ วันนี้ก็มาปะมาปบกั๋นแล้ว ก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานีเนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูของเฮาตังหลาย เฮาก็มาสวดมนต์กั๋นก่อนเนาะ สวดมนต์เปื้อความเป๋นสิริมังคละ เป๋นมงคลกับตนกับโตกับครอบกับครัว กับลูกหลานตันเต้าเนาะ ไปตี้อื่นตี้ไก๋ ไปกับรถลาโยดยานพาหนะ ก็ขอเดินตางแคล้วคลาดปลอดภัยนะ ไปดีมาดีเนาะ อ้าว ตื่นกั๋นมาแล้วบ่ กำเดียวตุ๊ลุงจะเตสน์ธรรม จะว่าธรรมหื้อฟังเน่อ แล้วก็จะได้เล่านิทานตวยอีกอะเนาะ บริหารเวลาตึง 2 ชั่วโมงเนี่ยนะ อ้าว หลวงบาง หลวงโอน แม่บุญพิน ตึงหลวงตึงหลายเนาะ ตื่นจื้นขึ้นมาแล้ว เฮาก็มาไหว้พระ แล้วก็สวดมนต์กั๋นเป๋นลำดับต่อไปเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ชยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคเล อปราชิตปัลลังเก สีเส ปฐวิโปกขเร อภิเสเก สัพพพุทธานัง อัคคัปปัตโต ปโมทติ สุนักขัตตัง สุมังคลัง สุปภาตัง สุหุฏฐิตัง สุขโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปณิธิ เต ปทักขิณา ปทักขิณานิ กัตวานะ ลัพภันตัตเถ ปทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์กั๋นไปปิ๊นตี้เรียบร้อย ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ยังวัดวาอารามโข่งแก้วตังสาม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา หื้อมีสง่าราศี งอกงามไพบูลย์ในพระศาสนา อยู่ก้ำจูปู๋จาสืบทอดพระศาสนาไปปิ๊นทอด ปิ๊นโฉง ปิ๊นโฉง ปิ๊นเน่อนาบุญศรัทธา ได้สักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋ป้อออกศรัทธาเน่อ ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้อมีความสุขก๋ายสบายใจ๋ ป๊นจากภัยไก๋จากเวร มุ่งมาดปรารถนาสิ่งใดเป๋นไปในตางตี้ชอบ ขอสมดั่งความมุ่งมาดปรารถนา มีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลงเน่อ ขอเป๋นก๋ำลังใจ๋หื้อกับป้อออกศรัทธา ป้อหลวงแม่หลวงตี้เปิ้นเดินเหินไปตางไหนบ่ได้เนาะ อยู่กับติดตั่งติดเตง ก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ หื้อเอาวิทยุนี่เป๋นกู่เป๋นกีมไปเน่อเนาะ ขออันเป๋นก๋ำลังจิตก๋ำลังใจ๋ไป แล้วว่าวันเสาร์เฮาก็มาไหว้พระฮับศีลกั๋น ไปวัดไปวาบ่ได้ก็บ่เป๋นหยังเนาะ ศรัทธาเนาะ อยู่กิ๋นอยู่ตานไปไจ้ๆ ขอหื้อมีอายุหมั้นยืนยาวเน่อ ห่างไก๋จากโรคภัยไข้เจ็บโควิดตังหลายนะ อยู่กิ๋นอยู่ตานปิ๊นร่มโพธิ์ร่มไทรของลูกของหลานนะ กิ๋นปิ๊นแก้วปิ๊นแสง หื้อกับลูกกับหลานต่อไปเน่อ อันดับต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณ นำเอารายก๋านธรรมะส่งเวลาตี 3 เถิงตี 5 เก้าสถานีดังต่อไปนี้เน่อ สถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม อันนี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่เน่อ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการเฮา ลิงก์สัญญาณไปฟังเพลงกั๋นม่วน สถานีวิทยุของคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในหลวงปอท่านพระครูสุจิตานุรักษ์ หลวงปอใหญ่เฮาเนอะ เจ้าคณะอำเภอฝาง ขอบคุณตังตุปีเจริญโชติธัมโม เจ้าอาวาสวัดสันโค้ง อำเภอแม่อาย และก็ขอบคุณตุปีอมรเทพอุปสันโต วงเล็บอุดเถิน ตุปีโจเนอะ ลิงก์สัญญาณไปสามอำเภอได้ยินชัดเจนเนอะ เนาะ เมืองฝาง แม่อาย ชัยปราการ เปิ้นฟังกันหลายว่ะเนาะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโฮงโง ตำบลน้ำบ่อโลง อำเภอแสนป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยปีอ้ายใต้โหเฮา รุจิสมบัติเงาคำเนอะ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมานิต พระอาจารย์ชวลิตชัยวังโส โซนไต่ฟังกันตั้งแต่ตี 2 มาแล้วเนอะ ฟังเพลง ฟังเพลงโมนนี่เนาะ สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ที่วัดบุพาราม ตำบลช่างเครื่อง อำเภอแม่แจ่มเนอะ โดยเมตตาบารมีธรรมหลวงปอพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เจ้าคณะอำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ ขอบคุณตังท่านพระปลัดอุทัย ตึงสองอุทัยด้วยเนอะ สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจง ตำบลทุ่งกวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนอะ และก็สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เนอะ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีสุดท้าย สถานีที่ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง เอาแล้ว ได้ฟังกันแล้วเนาะ ศรัทธา สถานีตี้เปิ้นมีบุญหูต่อเฮานะ คันมีเปิ้นนี่ ไผจะอู้ดีปานใดก็ตาม บ่ว่าจะเป๋นสาธุเจ้าฆราวาสญาติโยม เอานักเทศน์ดังๆ มาก็ตาม คันเปิ้นเกาะสัญญาณ ลิงก์สัญญาณ โอ้ บ่ได้ยิน อ๋อ หลวงเอ้ย เทศน์ตั๋วเก่าฟังหน่อยเนาะ ต้องขอเจริญปอนขอบคุณและไหว้สาขอบคุณตางครูบาอาจารย์เจ้าของสถานี ผอ. แต่ละสถานีต่างๆ เน้อเนาะ หันความสำคัญตางน้ำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้าเฮา ก็ลิงก์สัญญาณไปหื้อคนเฒ่าได้ฟังตั้งแต่เพลงมาแล้วนะ สุขกายสุขใจ๋กั๋นไปเน้อ อาหารกายเฮากิ๋นตึงวันสองคาบสามคาบ วันไหนนะ ซ้ำเตื้อเป๋นสี่คาบปู้น แต่อาหารใจ๋เนี่ย โอ้ มันเยียวยาหัวใจ๋จิตใจ๋เฮา ตึงมื้อตึงวันกั๋น มีน้ำธรรมคำสอนเนี่ย มีกู้ภาคอะ ศรัทธา มีกู้ยาม ตั้งแต่ยามนี่เป๋นต้นไปนะ ตี 3 นี่มากั๋นโตปิ๊นปิ๊นเน้อ บ่ใจ้เทปนะ หลังจากนั้นก็กิ๋นข้าวงายก็มี กิ๋นข้าวตอนแล้วก็มี แลงก็มี ค่ำก็มี คืนก็มีอะเนาะ ฟังกั๋นได้จุใจ๋เน้อ ศรัทธาเน้อ โดยตี้ว่าบ่ต้องได้ใส่กั๋นเทศน์กั๋นธรรมหยัง ฟังต๋ามสบายต๋ามอัธยาศัยนะ เรียกว่าทุกอิริยาบถสี่ นั่งนอนยืนเดินฟังได้สบายสบายเนาะ โอ้ ฝนนี่ก็หัดยั้งแล้วกะแห ตกแต๊ตกว่าเนาะ ปดโตดินตี้บนดอยจื้อบ่สุดอะ ว่าก็เอาดินลูกรังมาดำเนาะ มันโพดตังลุ่มเฮ้ยหลง มันโพดตังลุ่มเนาะ ดินลงไปก็เป๋นขว้างกะ มันโกงปื้นกะ มันหล่อตรงตังลุ่มปู้นนะ ตางไปตางแม่ชีปู้น ก็เลยเอารถมาตี้ดำเนี่ย ก็ดำไปเรียบร้อยละนะ เรียบร้อยละ โอ้ ปี๋นี้นี่ฝนดีแต๊ๆ ต๋ามกู้ปี๋นะ ศรัทธา ตุ๊ลุงยังบ่สังเกตนะ ศาลาตี้อันโฮงครัวอะนะ มันไม้ขามมันยาวมาเนาะ มันกิ่งมันเข้ามาตังศาลาพ่องนะ ก็ใบมะขาม ใบขี้โขนะ ต๋ามกู้ปี๋เนี่ยมันบ่ใจ้ลุงดอก ฝนตกมาตึงมันตึงด่างนั่นน่ะ ปี๋นี้นี่ผึลุงหมดหอ โอ้ มันตกหลายเตื้อเนาะ พอมันถังกั๋นมานี่เป๋นโหมดเป๋นเฝ้าไว้แล้ววะ ขนาดว่าเปิ้นข่าวนะ ปุโธ เขื่อนยันฮี เขื่อนภูมิพลนะ จังหวัดตากปู้นนะ น้ำหนักกว่าหนุนขึ้นมาแผ่ๆ ดู ทะเลสาบดอยเต่าฟื้นคืนชีพมาอีกครั้ง แผ่ธารทอง เนี่ย เปิ้นว่านะ โอ้โต คึกคักมาแล้ว ป้อก๊าแม่ค้าอย่าขายโคละ เอ๊ะ บ่มีอันเวลาจะไปแอ่วพอหรอ โตมีรถก้า โอ้ ก่อนนี่ม่วนนะ เฮามันเมิดเตื้อนะก้า แต่ตี้เฮาไปคืนสีขาวอะนะ ต๋อนนั้นก็มีน้ำอย่างเอี้ย จะไปป่อยน้ำเอาเขื่อนนักลำไปกั๋นเออ เอาขังไว้พองไว้ใจ๊ยามแล้ง ก็ขอเอิ้นไปตังครูบาอาจ๋ารย์เนาะ ตี้เปิ้นได้ฟังเมตตาบารมีตามหลวงป้อพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เจ้านายตุ๊ลุงเขาโลดเนี่ยนะ เปิ้นเป๋นเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุโขงขาว โอ้ ข้าก็ฟังตุ๊เขาอยู่นะไอ้นะ ข้าก็ฟังตุ๊คนนั้นโทรอย่างอั้น คนนั้นโทรอย่างอี้ เปิ้นฟังหรอก แล้วก็เมตตาบารมีตามหลวงป้อพระครูอินทญาณรังสี ครูบามาเนอะ วัดพุทธนิมิตเนี่ย อันนี้เปิ้นเป๋นเจ้าคณะอำเภอกิตติมศักดิ์นะ เปิ้นก็ฟัง สนับสนุนงบประมาณปัจจัยมาตวยนะ หลวงป้อเฮาเนี่ย แล้วก็เมตตาบารมีตามหลวงป้อพระครูสันติเจติยากร นี่วัดเกตการาม โอ้ อันนี้ก็เมตตาใหญ่เหมือนกั๋นเนอะ เปิ้นก็สนับสนุนมา เปิ้นฟังนะ เปิ้นฟังแล้วก็เมตตาบารมีธรรม หลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ หางดงนะ โอ้ อันนี้นี่เปิ้น เวลาว่าเปิ้นตานหนักอยู่เนาะ เปิ้นตานว่าเป๋นซอสก้า เป๋นผักไม้ไส้เคิม เคือก้ำหยังไอ้น่ะ ไข่ก้าเนี่ย เปิ้นจะลำเลียงมาตานตี้วัดพระธาตุดอยน้อยตี้หลวงพ่อน่ะ เปิ้นว่าพระเณรหนักนี่เนาะ บ่ได้ซื้อนะตุ๊ลุง อันนี้เปิ้นมาตานเนี่ยหมดละ อันนี้ ขอบคุณนะครับเนาะ ไหว้สาบารมีธรรมอาจารย์ท่านพระมหาวิษณุจารุธัมโม เจ้าอาวาสวัดเจริญ ก็ติดตามฟังเปิ้นตลอด เจริญพรปี้หนานเจ็ดสีเด้อ ปี้หนานอินสม อันนี้ก็นักปราชญ์แถมท่านหนึ่งเนอะ ปี้หนานเจ็ดสีนี่นะ แล้วก็ป้อครูโอนเด้อเนอะ ป้อครูโอน ปู้นเปิ้นอยู่เมืองแกน อันแม่แตงปู้นนะเนาะ แล้วก็ป้อครูวันลบตวยเนอะ อันนี้เปิ้นก็ฟังกั๋นนะ เอิ้นไปตังแม่ครูนงเนอะ แม่ครูนง นงลักษณ์นะ ได้ฮับแล้วเนอะ ตี้หนังสือตี้ส่งมาน่ะ แม่ครูนง เปิ้นส่งหนังสือมา เอิ้นไปตัง โอ้ เจริญปอน ตังอุ้ยหม่อนด้วยเนอะ อุ้ยหม่อนโน้นพรหมมาแบน ได้ตักหมื่นละนะ เปิ้นอยู่บ้านป่าเบาะก็งามนี่ อายุ 104 ปี๋อะซะนะ เปิ้นก็ฟังแต่เปิ้นฮู้เรื่องแล้ว เปิ้นฮู้เปิ้นบ่ค่อยได้ยินนะ และเปิ้นศีลจ๋ำเปิ้นดี เปิ้นจะได้ปิ้นละอ่อนดู เปิ้นศีลจ๋ำเปิ้นดี หูเปิ้นบ่ค่อยได้ยินนะ มาได้ต้อยเนี่ย ต้อยสุรินทร์กำจัด บ้านกอสะเลม ปิ้นกำลังใจ๋หื้อป้อน้อยชาญด้วยเนอะ สุวรรณวิหารนะ โอ้ ป้อน้อยชาญ ปุดโธ่ ตุ๊ลุง เสียงป้อนี่ อันบ่เหมือนเก่าเนอะเนี่ย ป้อเพียวบ้านนะ โอ้ เกิดใหม่เนอะ ป้อน้อยชาญเนอะ เปิ้นก็ฟังติดตามตลอด ไปตางแม่หลวงยายอุศินปูนโตย โบกกอหา แม่หลวงกิ๋วจี้มูล ปางกอแตน แม่ไข่พงดาเขาเนี่ยเปิ้นฟัง ป้อนั้นบุญเลิศตุ้ยใหม่ด้วยเนอะ แล้วก็ป้อเสี่ยวคำด้วย ป้อเสี่ยวคำกองตองกาย บ้านน้ำย้อย ดู ลำดับลำดาไปเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ตอนนี้ไปก็มาเข้ารายการเฮาเนอะ เวลาตุ๊ลุงมันตึงหนักโลเนาะ ก็มาเข้ารายการ ก็จะน้อมนำเอาเกร็ดธรรมนะ เป๋นคติธรรม คติธรรมของแม่จันเรือนใส เข้าท่าเหมือนกั๋นเนอะ อันนี้นะ ศรัทธาญาติโยมลองฟังผ่อเนอะ มันเป๋นจั่งใดก็ลองฟังผ่อ คติธรรมนำชีวิต คนเฮานี่เปิ้นว่าจะมีข้อคิดดีๆ มีอยู่ 10 ข้อด้วยกั๋นเนอะ นะ ข้อตี้ 1 เมื่อวาน วานี่นะ วานี่บ่สามารถกลับมาแก้ไขมันหยังได้แล้วนะ จึงมีวันพรุ่งนี้ พรุ่งก็ยังอนาคตะ ยังมาบ่ถึงเตื้อ เอาปัจจุบันไว้ก่อน นี่ เอาวันนี้ไว้ก่อน หื้อเฮาได้ทำสิ่งดีๆ ต่อไปนะ อ้าว อันนี้ข้อ 1 นะ ข้อตี้ 2 เหรอ ข้อตี้สองบอกว่า คนเดียวเท่านั้นตี้จะจ้วยหื้อเฮาผ่านทุกปัญหาได้ก็คือตั๋วเฮาเอง นี่เนาะ ศรัทธา เฮาผูกเฮาต้องแก้ เฮาผูกเฮามัดเฮาต้องแก้ อี้นะเนาะ ข้อตี้สาม ญาติโยมตังหลาย เรื่องวุ่นวายบนโลกนี่มีสองอย่างคือ หยัง ความหลงฮัก และก็ความหลงเกลียด นี่ ความหลงฮักก็อย่างว่า อันนี้ตุ๊ลุงรักสามเศร้านะ ข้อตี้สี่โยม มีหลายเนอะ มี 10 ข้อนะฮะ ความสบายใจบ่ได้เกิดจากทำทุกสิ่งทุกอย่างดังใจ แต่เกิดจากใจเนอะ ตี้ยอมรับว่ามีหยังนะ มีหยังตี้จะได้ดังใจเฮาไปทั้งหมดนะ คนเฮาศรัทธาญาติโยม มันตึงมีขาดมีเกิน มันจะสมคะเนมันมีนะ มันจะดังใจเฮาอี้นะ เอ้า เฮาอันได้ลูกมาก็ยังบ่ดังใจอะเนาะ ข้อตี้ห้า ต่างคนต่างความคิด เรียกว่านานาจิตตัง ต่างจิตต่างใจ อย่าดูถูกความคิดของคนอื่นเด้อ อย่าดูถูกความคิดต่าง เพราะว่าบางทีเปิ้นจะคิดดีเหลือกว่าเฮาอี้นะ ข้อตี้หก อ่านหนังสือออก สำคัญ อ่านเหตุการณ์ออก สำคัญกว่าอ่านคนอื่นออก สำคัญยิ่งอ่านตนเองออกด้วย สำคัญที่สุดอ่านตัวเองนี่นะ ขอหื้อฮู้ใจ๋ตัวเองเนี่ย มั่นใจ๋ในตัวเองเนี่ยนะเนาะ ข้อตี้เจ็ดนี่ ข้อคิดดีๆ ของแม่จันเรือนใสนี่เข้าท่าดีเนอะ ถ้ากึ๊ดได้ หื้อจ้วยกึ๊ด ถ้ากึ๊ดบ่ได้ หื้อจ้วยทำ นี่ ถ้าทำก็บ่ได้ หื้อจ้วยร่วมมือ ถ้าร่วมมือบ่ได้ ก็หื้อกำลังใจ๋วะ หื้อกำลังใจ๋บ่ได้ ก็หื้อสงบนิ่ง ดักอยู่หั้น บ่ต้องปาก เออเนาะ ก็จะหื้อก็แล้วนี่เนาะ หื้อดัก หื้อเงียบไว้หั้นน่ะ เงียบนะครับ พระครูโอนเปิ้นว่านะ ข้อตี้แปดนะ ข้อตี้แปดเปิ้นว่า ละได้ใจ๋ก็สะอาด วางได้ใจ๋ก็โล่ง ปลงได้ใจ๋ก็เย็น อภัยได้ใจ๋สงบแน่นอนกะเนี่ยนะ ศรัทธา เฮาแบกก็หนัก ถ้าวางก็เบานะ ศรัทธาเนอะ กับลูกกับหลานเนี่ย เอ้ย มาเยี่ยมดั่งใจ๋เฮา เฮาเลี้ยงกะก๋าย แต่ใจ๋เฮาเลี้ยงมันบ่ได้เด้ เออ ปลงวางนะลงเนอะ หยังถ้าเกิดมาดึงมันเกิด ข้อตี้เก้า เงาจันทร์ นี่ เงาจันทร์เกิดจากความนิ่งของน้ำ ถ้าน้ำบ่นิ่งนะ ถ้าน้ำมันนิ่มนะ มันเฟินอะ เปิ้นเลยฮู้จักอะ น้ำเฟินอะหลวง น้ำเฟินขยะ ขยะ น้ำก่อนนั้น เอกอะ น้ำมันเฟินนะ ถ้าว่าเงาจันทร์เกิดจากความนิ่งของน้ำฉันใด ปัญญาเกิดจากความนิ่งของใจฉันนั้น นี่ เฮาอยู่นิ่มๆ อาจารย์เปิ้นว่าหื้อเมื่อคืนเนี่ยนะ เออ บ่ใจ้ก้า ตี้ลิงนั่นน่ะ ลิง ลิงนี่มันนั่น มันดิ้น ลิงก็เหมือนใจ๋เฮาเนี่ยนะ ลิงมันหลงตางว่ะ ลิงมันหลงตางเลยไปถามพระฤาษี พระฤาษีก็ เออ บ่เป๋นหยัง มานั่งสงบ มานั่งสงบ มานั่งภาวนาเกินน่ะ ลิงก็มานั่งภาวนา กึ๊ดใจ๋ได้ ปลงภาวนาแล้วขึ้นเก๊าไม้อะ ผ่อหนตาง โอ้ ปู๊นน่ะดอยน้อย เมื่อก่อนเนาะ หลงป่าเนี่ย ขึ้นผ่อเก๊าไม้ ผ่อดอยน้อยเนี่ย แม่นอะ เฮือนเฮาไม่ได้บุญอะ แล้วก็เลยแตกปัญญาเนี่ย แน่ นิ่งและสงบนั้น เอาข้อตี้ 10 ไปเลย ข้อตี้ 10 บ่ใจ้ความตุ๊กข์ตี้ทำหื้อเฮากึ๊ดหนัก แต่เป๋นเพราะเฮากึ๊ดมากกึ๊ดหนักล้ำไป ทำหื้อเกิดความตุ๊กข์ นี่ ไปกึ๊ดมัน เอ้ หลวงเอ๋ย จะมาเต๊อะ บ่ต้องกึ๊ดอะ เฮากึ๊ดไปก็มาอ่านนะ มาเดิมดีหยังขึ้นมา หยังถ้าเกิดก็ปล่อยมันเกิดเต๊อะ ถ้าโง่เกิดก็เอาหกไปย่ำไว้ก็แล้วเรื่องอะ จบข่าว ข้อตี้ 11 ฮู้จักหื้อ ฮู้จักฮับ ฮู้จักปรับ ฮู้จักอภัย นี่ ฮู้จักแบ่ง แล้วก็ฮู้จักแข็ง ฮู้จักคลาย ฮู้จักเบาสบาย แล้วก็จะมีความสุข นี่ ศรัทธาเนอะ เนี่ย เพราะว่าฮู้จักหื้อ เฮาเอาหยังหื้อเปิ้นพ่อง เนี่ย เฮาหื้อตานเนี่ย ตึงวันเนี่ย เฮาหื้อ เฮาเอาหยังหื้อเปิ้นพ่อง เนี่ย แล้วเฮาฮับหยังพ่องเนี่ย เปิ้นเอาหื้อเฮาก็ฮับเนี่ย แล้วเฮาปรับจิตปรับใจ๋เฮา แล้วเฮาฮู้จักหื้ออภัย อภัยนี่ โธ่ ก๋านใผอภัยได้นะ อภัยทานไงเนาะ โอ้โธ่ อันนี้มันใจ๋สูงอ่ะ ฮู้จักแบ่งปัน ฮู้จักคลายนะ เบาสบายชีวิต ข้อตี้ 12 ไปเลยนะ หาตี้สงบร้อยตี้ก็ยังบ่เต้าสงบตี้ใจ๋ตนเน่อ ถูกต้องเลย ถูกต้องเลย โอ้ ขอบคุณป้อบุญธรรมเน่อ ป้อบุญธรรม ชัยกาด ตื่นขึ้นมาแล้วเน่อนะ ฟังเพลงม่วนนี่ กำลังฟังตุ๊ลุงอยู่นะ ป้อบุญธรรม ชัยกาด หมู่เปิง หาตี้สงบร้อยตี้ก็ยังบ่เต้าสงบตี้ใจ๋ตนนะ แล้วก็ฮู้จักคนร้อยคน บ่ดีเต้าฮู้จักตนเพียงคนเดียว ฮู้จักโตเก่าอะหลง ฮู้จักโตเก่าอะหลง โอ้ ฮู้จักโตเก่าเออ คนนั้นมันเมาเหล้าเหรอ มันเมาเหล้าแล้วมันนอนเฮกองกองอะ เขาไปฮ้องก็ลืมลุกตื่น เปิ้นเอามีดมาขูดโห ผมโหมีสักสิ้น สะดุ้งตื่นมา ปุดโธ่ หยังนี่ ผมโหก็มี เกาโหทั้งปีน ปุดโธ่ อันนี้มันใจ้ฮาโลดนี่ มันใจ้ฮา มันใจ้ฮาเนี่ยนะ แล้วมันปีนไหน มันมีไหนเนี่ย ไอ้ แล้วมาผ่อนนะ อันนี้มันใจ้ฮาว่ะ ตัวเปิ้นหุยกันส่องๆ เนี่ยฮะ ว่ามันใจ้ฮา มันใจ้ฮา ข้อตี้ 13 นะหลวงนะ เมื่อมีจุ่งฮัก จุ่งฮู้จักหื้อ เมื่อได้จุ่งฮู้จักปอ เนี่ย เมื่อมีก็หื้อเปิ้นพ่อง เวลาเฮาได้ก็ฮู้จักปอ เมื่อขอก็ฮู้จักคุณ โอ้ เฮาเกยขอเปิ้น เวลาเฮามีเฮาก็เอาไปปันเปิ้น คนเฮาเกิดมาถึงเวลาก็ต้องจากกันไป นี่ คันเปิ้นก็เฮาอะ จากกันไปก่อน ไผก็ถึงคราวมันก็ไปกันหมดอะ ศรัทธา สรีระร่างกายของเฮาเนี่ย เฮายืมของพญามัจจุราชมาเนี่ย ทำสัญญาเนาะ จะมาอยู่บนโลกมนุษย์ใบนี้กี่ปีเนี่ย สัญญานี่มันสัญญาตี้แน่นอน ถ้าหมดอันเวลา หมดสัญญาน่ะ มันเอาไปเลยอะ เอาคืนหมดอะ ส่งลางคืนหมดอะ นะ มันจะมองสัญญา ธ.ก.ส. นะ ธ.ก.ส. ปีนี้เขาใจ๊ดอกให้เกินเน้อเนี่ย มันยืดหยุ่นกันได้ดอก สัญญามัจจุราชเนี่ย มีเงินร้อยล้านปันล้าน จะมาซื้อยื้ออายุไว้มันได้เนาะ ศรัทธาเนาะ โอ้ ใจ๋อ่อนได้ อ้าว 14 สิ่งตี้ย้อนบ่ได้คือเวลา สิ่งนี้หนีบ่ได้ สิ่งตี้หนีบ่ได้ก็คือความต๋าย นี่ มาแต่หั้น สิ่งตี้หนีบ่ได้ก็คือความต๋าย สิ่งตี้ซื้อบ่ได้ก็คือสุขภาพ นี่ สุขภาพ แล้วก็ชีวิต สิ่งตี้มองบ่หันคือใจ๋คน รู้หน้าไม่รู้ใจ เนี่ย สิ่งตี้ต้องอดทนก็คือใจ๋ตนเองนี่เอง เนี่ย ขันตินะหลวงเนอะ ขันติ ขันติ แต่กันเนาะ ศรัทธาญาติโยมตังหลาย เวลาเนี่ยเฮาซื้อบ่ได้นะ ดู เจ้าตุ๊ลุงมา ลุกมาตั้งแต่ตี 1 เดี๋ยวนี้ตี 3 ครึ่งปลายแล้วดู ยังก่อนเนอะ เวลาหยุดก่อนเนอะ นาฬิกามันหมุนไปติ๊กๆ อะเนาะ แล้วก็เฮาหนีบ่ป๊นก็คือความต๋าย คนเฮาเดี๋ยวนี้มันต๋ายตึงวันตึงวัน มันต๋ายตึงวัน แต่เกิดนี่จะหน่อยเหลือต๋าย บ่าเดี๋ยวนี้อาจ๋ารย์พระครูเปิ้นว่า ยุคบ่าเดี๋ยวนี้เป๋นยุคของสูงวัยดอกเนาะ ยุคของคนเฒ่านะ คนเกิดคนหนุ่มมันบ่ใค่มีอะหลวงเอ้ย คนยังบ่เกิดกัน ก็มันเกิดอะ แต่ว่าคนต๋ายนี่หนักนะศรัทธา แล้วบ่าเดี๋ยวนี้มันจะสู่ยุคของคนตี้สูงอายุ อย่างตุ๊ลุงนี่ก็เฒ่าอะ มันเฒ่าแต่ก็หาเนาะ หนุ่มอยู่นี่ โอ้ ก็ได้เป๋น สว. แล้วก็ตุ๊ ได้เบี้ยเลี้ยงแล้วก็ จะเบี้ยยังชีพ อ่ะ ก็เอาข้อ 15 ไปเลย เดี๋ยวดำจบได้เตียธรรมอยู่นี่ ข้อตี้ 15 ไฟบ่ได้ฮ้อน ถ้าเฮาบ่เอาโตเฮาเข้าไปใก้ไฟ ตุ๊กใดๆ ก็บ่ทำหื้อเฮาหนัก ถ้าว่าเฮาฮู้จัก แล้วเฮาบ่เอาใจ๋ใส่ไปแบก นี่ บ่เอาใจ๋ไปเข้าไปแบก เฮาแบกก็หนักอะศรัทธาเนาะ ก็ไฟมันฮ้อนนะ แล้วเฮาบ่ต้องไปใก้มัน มันฮ้อน ข้อตี้ 16 กำลังใจอาจหาได้จากคนรอบข้าง แต่ความเข้มแข็งเฮาต้องสร้างขึ้นมาเองเนี่ย ออกกำลังพ่องเน่อหลวงเน่อ ออกกำลังพ่อง ว่ากินกินแล้วก็นอน แต่ปิ้นง่อยนะ ข้อตี้ 17 บางครั้งกำลังใจนอกจากจะมีไว้หื้อใผๆ ก็ต้องเก็บไว้หื้อตัวเองตวยนะ กำลังใจนะหลวงนา ข้อตี้ 18 เมื่อตัดสินใจแล้วก็จะเดินไปข้างหน้า ก็อย่าหวั่นไหวกับปัญหาที่จะต้องพบเจอ มันจะมีมันอะ ปัญหานะ ศรัทธาญาติโยมทั้งหลายเอ้ย ปัญหานี่มันจะมีหมดอะ ข้อที่ 19 คุณมีปัญญาจะผ่อหันโอกาสในทุกๆปัญหา แต่คุณขาดปัญญาจะมองหันปัญหาในทุกๆโอกาส นี่ โอ้ เดี๋ยวก่อนเนอะ ไปฟังโทรมาเตือนเนอะ ตุ๊ลุงอ่านในไลน์อ่ะ เอาข้อที่ 20 นะ มันมี 21 ข้อนะ ของแม่จันเรือนใส ทุกครั้งตี้เฮาบ่เข้าใจ๋กั๋น บ่ผิดตี้จะโกรธ แต่ผิดตี้ว่า โอ้ ขอโทษเนอะ อัน สมมุติว่าเป๋นผัวเป๋นเมียกั๋นนะ เอ้า วันนั้นเปิ้นก็ไข้หนักไปหน่อยเนอะ มันไห้ไออือมาเนี่ย ก็อันระงับยับยั้งใจ๋บ่ได้นะ อันนั้นมันใจ๋อ้ายนะ วันนั้นมันเป๋นไผบ่ฮู้นะ มันใจ๋เปิ้นใดนะ อันนั้นน่ะ ขอโทษนะ คำว่าขอโทษนี่นะ มันจึงผ่อนคลายเลยนะ ศรัทธา หื้อฮู้จักขอโทษใจ๋กั๋นเนอะ นะ แต่ไปอัน เปิ้นเรียกว่าหยังก่อ แต่ไปอันมานะถือโต ถ้าเฮาอยู่ด้วยกั๋นได้ขอโทษ ข้อสุดท้ายไปเลย ข้อตี้ 21 จงเป๋นคนดี คนเก่ง แล้วก็มีความสุข แค่นี้ก็เป๋นคนโดยสมบูรณ์แล้ว จบ ศรัทธาญาติโยมทั้งหลาย ขอบคุณสิ่งดีๆ ข้อคิดดีๆ ของแม่จันเรือนใสจากเวียงตะก๋านเนอะ เอาละ ตอนนี้ไปตุ๊ลุงจะเทศน์ธรรมลักษณะคนเฒ่า คนเฒ่าตี้ว่าไปนี่นะหลวง บ่ใจ้คนเฒ่าบ้านเฮาเมืองเฮาเนี่ย ปู๊น ต่างประเทศ แต่คนเฒ่าดีๆ นี่มีบ้านเฮานี่กะนะ อาจจะเป๋นจะได้ เอ้า อัน ขอบคุณหนานอ้ายแพร่ปวงอะ มาอาราธนาธรรมกั๋นเหรอ ยันตุนิมิตตังอาราธนังกะโรมะ โห อาจารย์ อันนี้มันคาถานอนหลับ เอาแต่เลย เอาใหม่ เอาใหม่ ป้อหนานอ้าย ป้อหนานอ้าย เอาใหม่ นิพพานัง เยนะกะลัง ละมัง เยนะกาสายัง ปะณิโตตัง โนมะกัง อุทิสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนังกะโรมะ ฟังไปหลับไปนะหลวงเนอะ ธรรมเปิ้นมีเจ้าภาพนะ ศรัทธาก็เดี๋ยวก็มาอ่านจื้อเจ้าภาพเนาะ เดี๋ยวก่อน เดี๋ยวก่อน อ้าว ตุ๊ลุงจะเทศน์ธรรมก่อนเนอะ ประมาณสัก 10 กว่านาที ยาวเหมือนกั๋นเนอะ ตึงสองหน้าเต็มหมดอะนะ ถ้อยห้าก่อนเนอะนี่นะ ห้าถ้อยต่อใบอะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ วัสสะ สะตัง จีเว ตุสีโล อัสสะ มะหิโต เอกะหัง จีวิตัง สะโย สีละวันตัสสะ ชายิโนติ สาธะโว ดูราสะปุริสะตังหลาย ทั้งหญิงจายหนุ่มเฒ่า อันมีศรัทธาเก้าเป๋นประธาน ผู้มีใจ๋บานจมจื้น ยกมือยื่นฟังธรรม จุ่งดาจ๋ำแต่ตน ติดสืบสนตวยไป จักจะไขกล่าวจี้หื้อแจ้ง ตี้หันหลายยังคนหญิงจายแก่เฒ่า ต๋ามต้านเล่าไขปัน ต๋ามได้หันแลฮู้ หากมีอยู่นานาม และต๋ามพระองค์คำตี้ไว้เตสนาไว้เป๋นต๋ารา ขอศรัทธาใหญ่น้อย อดใจ๋ก้อยฟังไปบัดนี้แด่เต๊อะ อิทะโลเก มนุสสา อุปันนา คนเกิดมาพร้อมหน้าในโลกละโลกี จักนับมีหลายแลนับบ่แป๊สังขยา มีพยาแจ้งจอดบ่กึ๊ดลอด ตังบุญบ่มีกุณใหญ่น้อย จักจ่องห้อยในต๋นเต้าเมาวน คำเจ้าเลี้ยงลูกเต้าและหลาน จุมอาจ๋ารย์กล่าวว่าแก่ว่าคน ว่าเป๋นคนแก่ชรา ย้อนอายุวาสาหลายหลาก ย้อนจุผู้หากเล็งหันแลนา ส่วนว่าคนใดนั้นเล่าบ่แก่เฒ่าชรา หรือเป๋นเด็กขาน้อยอ่อน ฮู้แจ้งบ่อนกองดี พยามีองอาจจบฉลาด สิปปะสัปปะ สัปปะสิปปะ นักปราชญ์จ๋ากล่าวแก่ว่าเป๋นคนแก่ ซ้ำเมื่อกั๋นว่าเถิงตั๋วมันน้อยอ่อน เต้าว่ามันแก่ย้อนสิปปะคุณแลนา ส่วนอันว่าคนใดนั้นเล่าเป๋นเต้าเจ้าปาลา หรือธิดาน้อยนาถโอรสราชสายเมือง แห่งเต้าบุญเรืองเจ้าฟ้าผ่าแผ่นนาเวียงใจ๋ แม้นว่ามีวัยยังหนุ่มเนาบ่หลายขวบเข้าวาสา ผู้เกิดจะกล่าวแก่ว่าเป๋นคนแก่เจียงคาน เหตุเป๋นวงศ์วานเจ้าจ้างคนกล่าวอ้างยอคุณแลนา ตี้นี้จักจะวรรณนาจะเล่าเถิงคนแก่เฒ่าชรา ผู้เกิดมาเมินมาก อาจ๋ารย์หากกฎหมาย คือว่ามาได้แก่คนเฒ่าหูไวได้ดอก คนเฒ่าสอกกอกมายา เฒ่าปาลาหมาเห่า เฒ่าคุบเข่ากลางจานนะ เฒ่าติดหลานน้อยอ่อน เฒ่าติดบ่อนดงลี เฒ่าติดนาตีแม่กวาง ทาตังต้าตังหนองวาง เฒ่าว่าลูกจังหลานไหน เฒ่าหยาบหลายทาลน เฒ่าเมาวนแก่แก้ว เฒ่าหมากแก้วสกา เฒ่าตัณหาโลภใหญ่ เฒ่าควายไห้งัววาย เฒ่าจะได้อวดรู้ เฒ่าลิงรู้ตวยลม เฒ่าใจ๋ขมปากม่วน เฒ่าว่าถูกทวนกองธรรมนา เฒ่าใค่นำตั๋วรอดเวียงแก้วยอดเนรปานนะ เฒ่าหลายประก๋าน นี้ไส้จุ่งจ๋ำไว้ในใจ๋ จักจะไขกล่าวจี้หื้อแจ้งตี้ต๋ามราย อันว่าคนเฒ่าหูไวนั้นไส้ คือหากมาได้ยิ่งจายอายุหลาย แต่เล่าหูบ่เข้าตางธรรมนะ เฒ่าไขกำมาร้องเป่า ต้านไขกำร้องเป่า หื้อเข้าสู่ดาวอาราม จี้เตียนต๋ามธูปตาย นบน้อมไหว้ปู๋จาฟังธรรมเตสนา โอวาทรับศีลอาจเจียงคาน หรือว่ากาตำก๋านเพียวกวาดเพียวว่า ยังข่วงแก้วเจียงจี สร้างกุฏิมีบ่อน้ำนะ วิหารพร่ำศาลา มันก็มาจ๋าตอบตาว่าก๋านบ้านข้ามีหลาย ตังงัวควายเป็ดไก่ ตังก๋านไร่และก็ก๋านนา จักตุมลายินยากโยม มันหากสูญหาย ลูกหลานหลายยังแถวก็มันก็ไปแอ่วแดนไก๋ บ่มีไผสักผู้จักเฝ้าอยู่เกหา ก๋านจักไก่กาเตียวต้องเข้าไปสู่ห้องอาราม ใจ๋บ่ต๋ามตั๋วเก่า จักได้บุญเล่าสันใด สูจุ่งไปก่อนข้า เถิงเมื่อลาวันลุน ก้อยกระตำบุญก่อสร้างหื้อป้านปอถมนา มันมักเต้าว่าจ๋าได้ปางเป่าห้ามบ่หัน ก่อสร้างบุญได้ยามต้านไขกล่าวถ้อยว่ามีปอยมีจ้อยมีซอ มันก็ปอสา มันใจ๋มันปอเห่อซั่ว รีบหลั่งลู่ตวยไป มีก๋านใดละไว้ขดเข้าใก้วงใน กันว่าบทใดแจ้งถี่ถูกตัดตี้ใจ๋ตน ตบมือสาสนโห่ร้องเสียงมีก้องอานา เฒ่าหูหนาฮึกหยาบ ธรรมบ่สาลาบเถิงหูไป บ่ไปจูอาวาสมาเปื้อสันนิบาตฟังธรรมนะ เต้าว่าลงลำอ่วงของอยู่แต่ห้องเกหา นักปราชญ์จ๋าบอกเล่าว่าเป๋นคนเฒ่าหูวายแลนา เฒ่าดอมใด เฒ่าใดดอกนั้นใส่ต้านว่าไว้เป๋นหมายว่านับมามีหลายบ่ผ่อนนา ตั๋วแก่ย้อนกิ๋นข้าว ตั๋วเฒ่าย้อนมาเกิดมานาน ธรรมบ่ปานของค้าง ค้างของอยู่ในห้องหัวใจ๋ ศีลดวงใสห้าแปดบ่กดแขวดในตน เต้าเมาวนเลี้ยงไส้บ่กึ๊ดไขว่อเวจี ต้านไขว่าจีกะอู้หื้อได้ฮู้ศีลธรรมนะ ก็มาไขกำข่มแป๊ว่ากวยบ่แก่เถิงตัน จักปกปัน จักปกปันอุกไว้ บ่อาจสุขได้ดังใจ๋ กันนะว่ากิ๋นลงไปยินยากฝาดติดปากนาน นำกองศีลกองธรรมนั้นใส่ต้านบอกไว้หลายประก๋าน คนสมปานบ่แก่อย่าได้แสแสวงหา มันลวดลาสาประมาทบ่กึ๊ดขวาดตางบุญ บ่ฮู้คุณพระเจ้าอยู่ปางเปล่าได้ได้ นักปราชญ์หลายจี้บอกว่าเป๋นคนเฒ่าได้ดอกแลนา เฒ่าว่าศอกกอกมายานั้นก็คือคนชราแก่เฒ่าบ่กึ๊ดเล่าเถิงตั๋ว ผมยังหัวก็มาปองงอกปานดำแดงออกพับตน จะยังเมาวนเล่นแอ่ว กับบ่าวแถวจายลาม หันสาวงามน้อยอ่อน หันสาวงามน้อยหน่อ ก็อยากกิ้วล่อมายา แสงไขว่าจ๋าต่อตอยมีบ่น้อยนานา กันว่าสาวเครื่องการ้องด่า มันก็บ่โขดกาเครื่องขี้ ซ้ำมาใจ๋ดีจื้นซัว โห่ร้องอยู่เนืองนานนะ บ่กึ๊ดหันตั๋วเก่าว่าเกิดลา ว่าบ่กึ๊ดเล่าเถิงสังขาร ศีลและตานมากน้อย ก็บ่จองฮอยตั๋วมัน จักไปสวรรค์ยินยาก นรกหากเป๋นหมายแลนา แล้วก็เฒ่าต่อไป คือว่าเฒ่าปาลาหมาเห่ากึ๊ดนา คือคนเฒ่าเมากิ๋น คือว่าเป๋นคนเฒ่าเมากิ๋น เต้าเมาวินบ่เหือด ใค่อยากกิ๋นนาซาลาบเลือด ป่ายำลูกเมียกาตำแต่งไว้ ยังตำบ่าเขือและจอผักกาดและจอผักปังมาบอกว่าไม้นานา มันซ้ำมาจ๋าเสียงอะ มันละจ้ำมาบ่อนนาเลี้ยงสายอะ มันว่ากิ๋นบ่ได้กายขอกิ๋นนะ บ่ปอถูกโลก มันจ้างลุโจกเวทนา ก๋านต้านจ๋ากล่าวต้านว่าจีนมีบ้านอยู่แดนใด มันป้อยมีใจ๋จื้นสู่แล่นไปสู่เลวปันนา จุมหมาหันเห่าสาว ต๋ามแดนดาวมันไป ต๋ามแดนดาวมันไป คนไก๋ไก๋น้อยใหญ่ ปอจ๋ำได้สัญญาว่ากำจุมหมาเห่านั้นนา กันว่าจุมหมามันเห่า เตียงมีปู่เฒ่ามาจู เปื้อว่าผ่อดูจีนเนื้อต๋ามฝ่ายเอื้อมมาใจ๋มานะ เงินบ่ตันแปะไว้ก้อยจ่าย ใจ๊ไปลุนส่วนตั๋ว ส่วนตางบุญน้อยใหญ่น้อย บ่ใฝ่ห้อยถามหา เท้าปาลาหมาเห่ามีดังนี้ เล่าเป๋นหมายแลนา เท้าคุบเข่ากลางจาน ก็คือเท้าเจียงคานจู้ผู้ อันตั้งอยู่ต๋ามธรรมใจ๋ บ่ดำฮึกหยาบ บ่กระตำบาปสามัญ สอนลูกหลานลูกเต้า ต๋ามแบบเบากองดี ยามเมื่อเดือนจีปี๋ใหม่มา ลอดควายเติงตัน เข้าปากั๋นมาเฝ้า ขาบก้มเกล้าขอสุมา ด้วยบุปผาดวงดอกไม้ ของเครื่องใจ๊ครัวใบ ต่างอาลัยใฝ่ห้อย บ่ละปล่อยวางลา นักปราชญ์จ๋าบอกเล่าว่าเป๋นคนเท้าคุบเข่ากลางจานแลนา เท้าติดหลานน้อยอ่อน อยู่แต่บ่อนเกหา คือคนจะละแก่เฒ่า ตุ๊กข์ค่ำเจ๊าแลงงาย บ่ผันผาย ลาพรากออกไปจากเรือนตน ย้อนมาวนจ่องห้อยรักหลานน้อยยิ่งจาย หันคนหลายเตียวต้องเข้าสู่ห้องอาราม แสงยาไขกำงามต้านต่อ ออกปากล่อไขปันว่า ป้อแม่มันบ่อยู่ ไปเยียะก๋านอยู่แดนไกลต๋า ข้าก็ได้ลุ่มลาอยู่เฝ้าเลี้ยงลูกเต้าแตนมันตี้แต๊ เฒ่าติดหวันนั้นหลานน้อย อย่าใจ๋จอกห้อยเด็กขา จักไปว่ายินยากย้อนว่าเฒ่าหากติดหลาน ใจ๋บ่ปานกึ๊ดไขว้ จักไปไหว้ฟังธรรม หันคนหนำหนุ่มเฒ่าไปฟังธรรมเต้าล่วงหลาย ยินละอายเจ้าหมู่เอาหลานไปเป๋นกู้ตวยไป หื้อหลานนาเตรียมใจ๋ร้องไห้ แล้วก็มาแสงโขดไม้เครื่องกา รีบไกลกลารีบมา ลาเจ้าหมู่หนีมาสู่เรือนตน เฒ่ามาวนดังนี้ ก็จื้อว่าเฒ่าติดหลานแลนา เฒ่าติดดงดาน ต่อไปเป๋นเฒ่าติดดงดานนั้นโสด คือเฒ่าว่าใจ๋โหดปาลา แบกปืนยาหน้าไม้แอ่วซอไส้ดงขวาง ยิงฟานกวางดาป่า สัตว์ป่า ตังนกล่าบินบนใส่ขาตั้มยนหอกหาว ไปจูด้าวดงนานำสัตว์นานา ค่ำเจ้ามาเลี้ยงลูกเต้าเมียแปง บ่กึ๊ดแยงตั๋วเก่าอันแก่เฒ่าตังวันนา กันดับขันม้วยมอดเตี้ยงบ่รอดอบายแลนา เฒ่าติดนาตีต้าตางตังบวกกว้างหนองวัง จักไปจักเป๋นตุ๊กขังเอาไม้ในโลกใต้สงสารวิบากปานตอบสาย บ่ได้ป๊นง่ายดีหลีแลนา เฒ่าลูกจางหลานนายก็คือหากมาได้เฒ่าสัวกาทาโลนะ ด่าลูกหลานตนบ่ขาดใจ๋ เฮาหาดปาลาหันนา สังพิษตาต่อถอยก็ปา กำมาปากย้อยจาหลาย ด่าตังงัวควายเป็ดไก่ พดมาใส่ปุตตา จุเวลาค่ำเจ้าจะจุคาบเข้าแลงงาย ไผบ่แฝงอยู่เฝ้า ย้อนว่าคนเฒ่ากาลี ลูกหลานหนีลี้ซ่อนนะ ไปอยู่บ่อนไกลตา คนนานาบ่ฮู้ว่า ก็กล่าวอู้เตียนขวัญว่าลูกหลานมันน้อยใหญ่ บ่กึ๊ดไขว้เถิงกุณ ตี้แต๊เป๋นเฒ่าทารุณหยาบร้าย ลูกหลานนายหนีลาแลนา เฒ่าหยาบร้ายทารุณ คือหากมาได้เฒ่าบางคนนั้นไส้ บ่กึ๊ดไขว้สัญญา บ่พิจารณาตั๋วเก่าว่าตั๋วแก่เฒ่าตังวันละ บ่กึ๊ดฝันหน้าตางลอด ตุ้มลาดต่อศีลธรรม เต้ากระตำบาปกา คือฆ่า คือค่ำฆ่างัวควาย ฆ่าหมูขาย เลี้ยงไส้ตังเป็ดไก่ปูปลา บ่คุณนาไฟหอยยา ยังสัตว์ใหญ่น้อยเตียวดิน บ่อาจินกึ๊ดลอด ยังเวรขอดปาปกรรม มีใจ๋มืดดำ ฮึกหยาบข่มขันหนาบ ลาวีเบียดเบียนขวีปี้น้อง ตังคนร่วมมาห้องโลกา นักปราชญ์จ๋าบอกไว้ว่า เท่าบาปใบทาลนแลนา เท่าทาลนแก่แก้ว ก็คือหากมาได้แก่คนนา คนแก่แล้วนำนา ผ่อกายาก็มาหดหู่ปากฝาปากจ่าฟู่บ่มีฟันนา มีใจ๋ผันนา แต่เหล้ากิ๋นบ่กึ๊ดนา เข้ากองธรรมกิ๋นเหล้านำนา บ่หย่อน เอาเด็กน้อยอ่อนเป๋นสหาย แอ่วพันภายขึ้นล่องจ๋าหัวล่องเนืองนั้น จุมคนหันจี้บอกว่าเป๋นคนเฒ่าศอกกอกหนังลาย เกิดมาลา เกิดเมินหลาย เสียเปล่ากึ๊ดแต่กิ๋นเหล้าไออือเมายา ปาเด็กขาม่วนเล่นนะ เรียกว่าคนเฒ่าแก่แก้วมาวินแล่นนา เฒ่าหมากแก้วสกา นั่นก็คือคนเฒ่าจาลา เฒ่าว่าแก่บ่ใจ๋ ใจ๋พัดแผ่เมาวน ก๋านเลื่อนตนละไว้บ่ใส่ใจ๋โทษธรรมนา สะวางตำมาหนีแอ่วเล่นหมากแก้วสกา ตั้งหูต๋าดาฟังยังข่าวศพอยู่ดาวแดนใด งานมีไหนใครฮู้ใคว่บ่ว่าใก้และไก๋ รีบเร็วไป ไปแอ่วเล่นหมากแก้วปันพนัน จับรางวัลก็ได้ปอเลี้ยงไส้กายา จับรางวัลนั้นนาป้ายก๋าน ก็มาขายของตี้อยู่ตังบ้านตวยไป ลูกหลานก็มาหนีไก๋แหนงหน่าย เมียก็มาป้ายหนีกะหายหนี เข้าของมีน้อยใหญ่บ่เว้นไว้อันใด ลากนำไปบ่จาเปื้อต่อต้าปันพนัน ของจุอันอันใหญ่น้อยก็มากาคาดก้อยหายสูญ ปางไปลุนเมื่อลาบ่มีเสื้อผ้าติดตั๋วนั้นแลนา เฒ่าตัณหาโลภใหญ่คือหากมาได้ คือเฒ่าพร้อมไขว่เงินคำมีกู้อันกู้อย่าง เข้าว่าเข้าของนำหลายแล ก็บ่มาก็บ่เอาแผ่เตตานะ ตังอาหารค่ำเจ๊ากิ๋นแต่ข้าวบัดดาย จิ๊นป๋าหลายกองกาด ก็บ่ซื้อมาขาดแกงเถิง ก็บ่กึ๊ดขวาดจาเถิง เต้าลำเปิงซอไซร้ หาเข้าของไว้ถมนา ก๋านวัดก๋านวาก่อสร้าง ก็บ่ใฝ่อ้างออกถวาย ย้อนวิบากหลายปางก่อนมาไล่ต้อนตวยตัน ยามดับขันธ์มวยมอดก็บ่ได้ก่อตวยไป หื้อสูญหา หื้อลูกหลานสายใจ๋ปี้น้องมาโจทย์ฟ้องตกปัน บิดแบ่งกั๋นจ้วยใจ๋ หมดเสี้ยงไขว่ดีหลีตั๋วไต เป๋นผีตกถอยบุญบ่ห้อยตวยไป เตียงผ่านใจ๋ต่ำจ๊า ยามเกิดจาติหน้าไปลุนแลนา เฒ่างัว เฒ่าควายไห้งัววาย คือหากมาได้เฒ่ายักษ์ผีพายใจ๋เผต บ่ฮู้สังเวชคุณนา บ่มีเมตต๋าก่อเกื้อ บ่ใฝ่เอื้อกองธรรม มีใจ๋มืดดำหยาบจ๊า กระตำบาปกาเหลือหลาย ฆ่างัวฆ่าควายบ่เหือด มือเปื้อนเลือดตังวาละ ใจ๋มันตันใบ้บอด บ่กึ๊ดรอดหันกุณ งัวควายหนุนจักล่าเข้าของมากนำนา ตังไถนาสวนใหญ่ ก็บ่ว่าใก้และไกล มันป้อยมีใจ๋ก่ำเศร้า ว่าฆ่าเลี้ยงลูกเต้าเมียต๋น จับลางคนนั้นไส้เยียะนาไขว่ บัวลำมวลก็มาจักจวนเจ้าหมู่ข้า ฆ่าควายสู่ซุมกั๋น บ่กึ๊ดหันตุ้งกว้าง มิว่าควายจ้วยสร้างเผื่อไถ่ กรรมจังไรหยาบร้าย เตี้ยงตอบซ้ายตวยตันแลนา เฒ่าว่าจะได้อวดฮู้ ก็คือหากมาได้เฒ่าขี้อู้จ๋าหลาย ฮู้อบายหลายแหล่ ฮู้จูแง่ประก๋าน ฮู้ตางนิพพานจั๊นฟ้า ฮู้ก๋านโลกลานานา ฮู้ตางยาวิเศษศาสตราเพศอาคมนะ จะบ่สมกำปาก ตั๋วมันหากหนีไก๋ ต้านจะไขกะอู้ ว่ามันบ่ฮู้จุประก๋าน มันว่ามันฮู้จุประก๋าน บอกต้านใส่บ่า ตั๋วมันหากขาดเป๋นปี ศีลดวงดี 58 บ่ได้กดแขวดกับต๋น เต้ามาวนหนุ่มเฒ่า เต้าว่าบอกคนหนุ่มเฒ่า หื้อฮู้เก๊ากิริยา ตั๋วมันนั้นนา หนีห่างเป๋นเฒ่า เป่าว้างได้ได้แลนา เฒ่าลิงฮู้ตวยลม คือหากมาได้เฒ่าว่าบ่สมกับเฒ่า บ่กึ๊ดเล่าพิจารณา บ่มีผญาสันส่อง หื้อแม่นจ้องกองดี ไขวาทีบอกเหตุว่าต๋นวิเศษมีใน ก็บ่ว่าไก๋และไกล รีบสะใสไปปัน ยอมือผันขาบไหว้ ขอโชคลาภใหญ่นานา ข่าวน้ำยาบ่อแก้ว เกิดขึ้นแล้วแดนไก๋ ก็รีบไปกิ๋นอาบ หื้อสลาบอินทรีย์ เปียที่มีดังเก่า ลวดไปเปล่าเสียสูมนา เฒ่าว่าคนเฝ้าขุมน้ำบ่อ เงินนาตั้งต่อเป๋นกอง คนขายของตี้ไก๋ ลอมเงินได้นำนา ตังรถลาเข้าออก เงินนาล้นถอกเหลือถง เฒ่าจีดงหันจีดงต่างนา ก็ไปหันจีดงต่างนามาอยู่ป่าแดนใด ก็รีบเร็วไวไปไว บ่กึ๊ดไขว่สังกา ว่าสมัยนี้นาผ่อยากจีร้าย ก็หากยังมีลางเตื้อหนี ลางเตื้อก็มาหนีต้องปาย ย้อนว่าโต้ษร้ายกวนเมือง เอาผ้าเหลืองมาตุ้มปาด ใจ๋ฮาวหาดมัวดำ ส่วนว่าจีทรงธรรมนั้น เฮาก็มีมากเต้านำนา ควรพิจารณาหลายตัง หื้ออย่าได้ฟั่งยอกุล คนมาหนุนสุยยุ หื้อหลิ่งลู่มัวเมา ตวยกำเขาโลมเล้า จื้อว่าคนเฒ่าเมาลมแลนา เฒ่าจะขมปากม่วน คือหากมาเป๋นคนเฒ่าอ่อนอ้วนวอนใย อู้อ่อนอ้อนวอนใย จ๋ากำใดจื้นจอย ฟังอ่อนอ้อยวอนหู มึงกูนั้นบอกกล่าวว่าเปื้อนอกเน้าใจ๋คน ส่วนใจ๋ตนนั้นเล่าว่าดำก่ำเศร้าปานผี กำบ่มี แต่ก่อนเจ้นปู่หม่อนสอนปันว่า คนเฒ่าปากหวานคนโสมนะ นรกบ่มไว้ในแลนา เฒ่าถูกทวนกองธรรม เฒ่าใค่นำตั๋วรอด เวียงแก้วยอดเนรปาน คือเฒ่าใจ๋หวานจื้นจอย อยู่ต่ำถ้อยกองธรรม ปาปกรรมน้อยใหญ่ ละเว้นไว้เสียไกล ไขกำใดออกปาก บ่เว้นจากเสียศีล เต้ามาวินใค่รอด เวียงแก้วยอดเนรปาน หมั่นหื้อตานใส่บาตร บ่เว้นขาดตางบุญ จักจูงหนุนลูกเต้า ตังเจื้อเผ่าวงศา หื้อมีศรัทธาผ่องแผ้ว เจื้อคุณแก้วเจ้าตังสามประก๋าน ศีลแจ้งขันคุณใหญ่ กดแขวดไว้กับตน บ่เมาวนวันไหวหวั่น ดังใจ๋ตั้งมั่นสันติ บ่ละหนีพระเจ้า ตังพระธรรมเจ้าพระสงฆ์ สามพระองค์นี้ไส้เกื้อแก้วเจ้าใหญ่สามประก๋าน คนสงสารใหญ่น้อย ยึดจ่องห้อยกับตน บ่ทะลนลำบาก ก๋านต๋ายจากเมืองคน ย่อมเอาตนไปเกิดตี้ผาเสริฐเจยบาน คนมีศีลแจ้งขันมั่นเตี้ยง ใจ๋บ่บิดเบียนเฟือนไหว แม้นมีวัยหนุ่มเนา ย่อมผาเสริฐกว่าคนแก่เฒ่าตังหลาย ต้านดั่งพระบุญผาย ตี้ไว้เตสนาไว้เป๋นตราว่า โย จะ วัสสะ สะตัง จีเว ดังนี้เป๋นเก๊า ว่าคนเกิดมาวันเดียวนั้นน้อยอ่อน ศีลบ่ผ่อนเสียตน บ่เมาวนไหวหวั่น ตั้งใจ๋มั่นหันธรรม พระองค์คำตนผาเสริฐ ว่าเป๋นผู้ล้ำเลิศเหลือหลาย กว่าญิงจายแก่เฒ่า อายุร้อยขวบเข้าวัสสาแลนา นิฏฐิตากิริยา อันกล่าวแก้ไขยังลักษณะ คนแก่คนเฒ่า ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ อันนี้เดี๋ยวมันยกธรรมซะหน่อย เดี๋ยวมันจะขามเลยหลวงเอ้ย ลักษณะของคนเฒ่านะ ก็มันเป๋นธรรมก้อม แต่ว่ามันเต็มตึงสองหน้า แล้วก็ถ้อยห้ากั๋นนะ ใบไหนมีห้าถ้อย อันก็จ๊าหน่อยนะหลวงเนาะ พยายามเตรียมจ๋นจบเลยนะ อันนี้มันเฒ่าตังหลายเนี่ย โดยเฉพาะก็เฒ่าตี้มันบ่ดีนะ มันจะอยู่บ้านเฮาเมืองเฮา ปู้นอยู่เมืองนอกปู้นน่ะ อยู่เมืองญี่ปุ่น อ๋อ บ่ใจ้ก้า สุมาเด้อ เจ้าญี่ปุ่นแม่นนี่ก้า อยู่ตี้อื่นปู้นนะ อยู่เมืองไหนบ่ฮู้ มันอยู่นอกประเทศ แต่เฒ่าโพธินิพพาน เฒ่าฮักลูกหลานนี่ เฒ่าหมู่เฮาเนี่ยก้าเนาะ เฒ่าหมู่เฮาเนี่ย บ่ใจ้เฒ่าปาลาหมาเห่า เฒ่าคุบเข้ากลางจาน เฒ่าติดหลานน้อยอ่อน เฒ่าติดบ่อนดงลี อันเฒ่าหมู่นั้นนี่เฒ่าเมืองนอกเนาะ อ้าว ขอบคุณเน่อ อันนี้ก็มีนางคำจิ่ง กันทะ นี่ ตลาดผดุงดอยแดน นี่ โฮมทำบุญ อันนี้เปิ้นฝากไข่มาห้าแผงว่ะ ยุคสมัยนี้ตุ๊ลุงเขาบ่ได้ไปบิณฑบาต โอ้ ขอบคุณเน่อ พร้อมของใจ๊ในครัว นี่ ขอบคุณเน่อ แล้วก็มีนายนำศิลป์ นางสายหยุด ธราธานกุลวัฒนา อันนี้เปิ้นอยู่บ้านเลขที่ 121 หมู่ 1 บ้านป่าตึงน้อย ตำบลแม่ป้อง โอ้ ดอยสะเก็ดปู้นอันนี้นะ ดอยสะเก็ดนะ กาดตีนดอยวะ โฮมทำบุญไข่มาแถมห้าแผง ขอบคุณหลายๆ เน่อ แล้วก็มี อันนี้ว่านี่เปิ้นมากั๋นนะ ลำรถเน่อ เปิ้นมาไหว้ธาตุ แล้วก็เปิ้นเกยมาเนาะ ลุงมน ลุงมนพร้อมครอบครัว ลุงมน แล้วก็นางอ่อง พร้อมครอบครัว แล้วก็นายสุรวุฒิ เอ้ยกะ ศิลวุฒิ นางโนน ตานหาเจ้ากรรมนายเวร อันนี้เปิ้นมาเป๋นคณะคณา เปิ้นมาไหว้ธาตุ เปิ้นเป๋นปี้น้องไต ใบสูง ใบสูงค่า ยินดีหลายๆ เน่อ ยินดีหลายๆ แล้วก็มีป้อเจิญ แม่จันโนน กันทมูล บ้านเวียงหนองล่อง เนี่ย โฮมทำบุญ ตานน้ำตานธรรม ตานไปหาป้อจัน จินาอิ ป้อน้อย เป็ง ตวยเน่อ แล้วก็ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย คนสู้ชีวิต อันนี้เปิ้นก็ทำบุญตานธรรมตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงินจินาอิตวย แล้วก็มีนายอเนก ชัยกาวิน ก็ตานไปหาป้อสอนชัย ชัยกาวินตวยเนาะ ขอบคุณหลายๆ เน่อ พวกนี้ก็ได้เตสน์ธรรมอยู่นะ ศรัทธาญาติโยมตังหลาย ก็ยังได้ค้นคว้า ธรรมตี้เตสน์ไปนี่ก็ได้รับเมตตาจากตุ๊อุ๊ย หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่ง แล้วขอบคุณตางพระอาจารย์สมเพชร ปัญญาโน ตุ๊ปี้สมนึกเขาก็ส่งมาตวย แล้วก็แม่กิมหลันตวยเนาะ เนาะ ส่งธรรมมา เอาปอนนี้ก่อนเนาะ เอาปอนนี้ก่อนนะ เกมหยาดน้ำเนี่ย แม่เพ็ญเขา ยะถา วาริวหา ปูรา ปะริปูเรนติสาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขอบคุณเน่อ ขอหื้อเฮา หมู่เฮาเจ้าข้าตังหลายนะ ขอหื้อมีความสุข มีความเจริญก้าวหน้าในชีวิตธุรกิจการงาน สุขสำราญโดยลาภโชคโภคทรัพย์ มีสุขภาพร่างกายสมบูรณ์แข็งแรง สมปรารถนาดั่งใจ อธิษฐานในสิ่งอันเป็นกุศล จงปรากฏผลโดยเร็วพลันทุกคนทุกท่านเทอญ สาธุ สาธุ ประกาศข่าวสารงานบุญให้หน่อยเนาะ เปิ้นฝากประกาศมา โอ้ อันนี้แม่วรรณา จินดาธรรม โอ้ แม่วรรณา แม่วรรณา จินดาธรรม เปิ้นตานไปแล้วเนาะ วันที่ 14 พฤศจิกาเนอะ เปิ้นจะมีการตอดกฐินวัดดอยแดนนะ เปิ้นจะยกเจ้าฟ้าวิหารโดยปอหลวงศรีวัง บังคมเนตร ประธานในการก่อสร้าง แล้วก็เปิ้นจะมียกยอดเจ้าฟ้าเจ้าเอกด้วยเนอะ วัดพระธาตุดอยแดนนะ วันที่ 14 พฤศจิกา 13 14 พฤศจิกาก็งานบุญใหญ่แถมตีหนึ่ง จุลกฐิน เปิ้นจะมีงานจุลกฐินนะ ที่วัดม่อนห้วยแก้ว แล้วจะยกฉัตรซุ้มประตูโดยนะ เฮียเล็กเขาเนาะ เปิ้นก็จะทำบุญ อันนี้งานบุญใหญ่เนอะ ที่วัดของท่านพระครูกัลยาณปราโมทย์ อาจารย์สมหวัง แล้วก็วันที่ 30 ก็งานบุญกฐินที่วัดพระธาตุดอยหล่อเนอะ วัดพระธาตุดอยหล่อ แล้วก็ขอประกาศให้อันท่าน ผอ. โดย 30 ตุลา 30 ตุลา 64 นี่ก็งานบุญกฐินวัดฝายหิน มช. เนอะ ตอนบ่าย 2 โมงนะ ไปรวมกับเปิ้นเนี่ย รวมกินรวมตานกับอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจนะฮะเนาะ เดี๋ยวก่อนเนอะ จะเล่านิทานน่ะ ยาวเหมือนกันเนอะ แตนอยู่กันเนาะ แตนอยู่ โอ้ เวลามีหลายอยู่ จะเล่านิทานก่อนเนอะ ตามสัญญาไว้เนาะ เล่านิทานที่มาในชาดกนะ นิทานเรื่องนี้มีชื่อเรื่องว่า พราหมณ์ทำนาคนหนึ่งเนี่ย กิระดังได้ฟังมาว่า เอโก พราหมโณ ยังมีพราหมณ์ผู้หนึ่งเนอะ อยู่ในเมืองสาวัตถี พราหมณ์ผู้นี้ก็เปิ้นก็เยะไฮ่เยะนา ปลูกข้าวปลูกนาเนี่ย พราหมณ์ผู้นี้ทำนาแถบริมฝั่งแม่น้ำ ชื่อว่าอจิรวดี ครั้นว่าข้าวกล้าแก่มาแล้วนะ โอ้ จะได้เกี่ยวแล้วเนอะ นี่นะ โอ้ ข้าวงามแต๊งามว่าปีนี้นะ ข้าวเหมาะ เอ้ย ดู กิโล 6 บาทไป พราหมณ์ก็ดีอกดีใจเนาะ ผูกในเกมเนอะ เปิ้นบอกหื้อคนตังหลาย อันมีทาสหญิงจายเป๋นต้น เปิ้นมีลูกน้องป้องปาย เกมเนอะ ไผมีเคียวก็เกมเคียว เมื่อก่อนมันจะมีรถโด เกมเคียวเอ เกมเปาะเกมบุงหยังเนอะ พวกทำมาเกี่ยวข้าวนะ เกี่ยวข้าวใน เกี่ยวข้าวกลางนาเฮาปู้นนะ นะ ปอลุงเจ้าตังปณะละติง ในเพลาราตรีคืนนั้นเอง ปรากฏว่าฝนตกหาใหญ่ว่ะ โด ตกแต๊ตกว่า ตกเหลือดอยนางแก้ว วันนั้นไปดอยนางแก้ว ตังเกยใหญ่มาฝนตกหนักเตอเดียวน่ะ ปุดโตหลังคาเหมือนจะหักอะ ฝนตกหาใหญ่ มดงามก็ไต่ เอา น้ำก็หลากหลายละ น้ำพุน้ำถังมา โอ้ เจ้า มณฑลเหอหนานนี่กะ อาจารย์ชัย ปอครูชัยเฮานี่นะ อาจารย์ชัยทองขัน เปิ้นส่งมา ปุดโตน้ำท่วมใหญ่นี่ คนจุ่มน้ำก็มีซะนะ รถจุ่มน้ำหมดอะนะ ใน 100 ปีก็ฮะ อาจารย์บอกว่า ตกหนัก บ่ว่าบ้านเปิ้นหยัง บ้านเฮาก็เหมือนกันดู ฝนตกหาใหญ่อะ เข้ากับบรรยากาศได้กันนิทานเรื่องนี้นะ ฝนตกหาใหญ่ มดงามก็ตาย ฝนตกมา น้ำก็มานองหลากไหลมา ปรากฏว่ากระแสน้ำก็ปัดเอาข้าวของพราหมณ์ไปเสียสิ้นหมด เสียเสี้ยงหมดนะ ฝนตกหานี่นะ เมี้ยข้าวเนี่ยจุ่มน้ำหมดเลย มับๆ พราหมณ์นั้นก็แจ้งดีควายงาม แล้วก็ไปออกไปดูนาไปผ่อข้าวให้กันเนาะ โอ้ ไปหันข้าวแทบล้มทั้งยืนแล้ว ก็ว่าเหลือสักตุ่น น้ำเหลือมา มันมีหยังเนาะ น้ำปัดพาไปหมด พราหมณ์นั้นจึงเศร้าโศกเสียใจนะ เศร้าโศกโศกา บ่ปิ้นกินข้าวกินน้ำ กินข้าวกินน้ำก็ตึงบ่ได้ มีความเสียใจขนาด ข้าวถ้าได้กินแล้วมา เรามันตึงมีโดยสนะ มันมีอันแก่งเหมือนกันนะ อันเรียกว่า บุญเฮาบ่ถึงเนาะ อย่างว่าอย่างลำไยนะ โอ้โห พอดีขายแล้วเนี่ย ลุ่มมาปัดให้ในมันหน้าไข่ไห่ถ้าตายอ่ะ แท้กันเนาะ จังเตยเปิ้นพอดีขายอ่ะ ลุ่มมาปัดเห็บมาลุงให้ไกลนะ โอ้ย ของจะได้กินอยู่หั่นล่ะ มันเปิ้นของ เปิ้นว่าบุญมีแต่กรรมมาบัง พราหมณ์ก็นั่งอยู่หั่นก็ร้องไห้นะ ร้องไห้ ตึงกลางวันตึงกลางคืนว่ะ บ่มีความแช่มชื่นโสมนัสสะเลยทุกเวลา อัตถโคสัตถา ครั้นนั้น สมเด็จพระศาสดาของเฮานี่นะ เปิ้นก็เล็งข่ายพยานเนาะ หันว่า โอ้ พราหมณ์ผู้นี้นี่มีความโศกเศร้าเสียใจ แล้วก็หันว่าอุปนิสัยของพราหมณ์นี่นะ ถ้าว่าได้รับการฟังธรรมนี่ก็จะได้สำเร็จเป็นพระโสดาปัตติผลเนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เลยเสด็จมายังเฮือนของพราหมณ์นี่ เฮือนของพราหมณ์ แต่เพียงองค์เดียวนะ โดยมีอานนท์เขาติดตามมา พราหมณ์หัน จึงเชื้อเชิญนิมนต์อาราธนาขึ้นบนเฮือนเนาะ สมเด็จพระบรมศาสดาขึ้นไปนั่งตี้อันสมควรแล้ว พราหมณ์ก็มาถวายการต้อนรับนะ องค์สมเด็จพระศาสดาก็เลยตรัสเทศนาธรรมนะ นิพพานสูตร ไม่ใช่ละ เทศนาธรรม ซึ่งเฮือนพราหมณ์คลายความโศกเศร้าเสียใจ อาลัยพิไรรำพันเนาะ เปิ้นก็บอกว่า ดูก่อนพราหมณ์ สังขารทั้งหลายนี่ก็ดีนะ สังขารที่มีวิญญาณครอง ที่มีวิญญาณครองก็ดี มันก็มีความแปรปรวนไป บ่หมั่นบ่เตงเหมือนกันเนอะ นี่นะ มีความเกิดขึ้นตั้งอยู่แล้วก็ดับไป เหมือนข้าวของในพราหมณ์เนี่ยนะ มันเกิดขึ้นตั้งอยู่แล้วมันลุ่มไปเพราะน้ำนะ ก็ทำใจตวยอ้างกับเปิ้นเตดน้ำเตดธรรม มันเป็นธรรมดา แปรปรวนเป็นธรรมดาเนอะ อนิจจังทุกขังอนัตตานะ โสตังสุตวา พราหมณ์ได้ฟังพระธรรมเทศนานั้นจบแล้ว ก็เสื่อมคลายจากความโศกเศร้าเสียใจ ปรุงปัญญา ลงสู่ตางวิปัสสนา เลยก็ได้สำเร็จเป็นพระโสดาปัตติผลเนี่ย เป็นพระอริยบุคคลในพระศาสดา ในพระศาสนา โดยการอาศัยได้ฟังน้ำฟังธรรมนี่แล้ว ศรัทธาญาติโยม อันเนี้ย ตุ๊ลุงตึงว่านะ เฮาสบายฟังน้ำฟังธรรมฟังเทศน์ไปมาตึงผ่อนคลายไปนะลุงเนอะ แถวเตอตุ๊ลุงก็เอาตลกพอง เตอก็เอาเป็นน้ำเป็นธรรมพอง ตลกแต๊ก็บ่ค่อยได้ ตุ๊เจ้านี่มีกำแต๊เนี่ยนะ เอาแต๊พองหลิ้นพองก่อน รักพี่เสียดายน้องอะเนาะ อันนี้จบไปแล้วนะลุงเนอะ คือว่าเปิ้นได้ฟังน้ำฟังธรรม เปิ้นก็คลายจากความมันโศกเศร้าเสียใจนะ ก็จบลงไปก็ขอขอบคุณเนอะที่ในธรรม เดี๋ยวตุ๊ลุงจะตักตังไลน์กันเนอะ ขอบคุณป้อเลี้ยงณรงค์ กิตติวงศ์เนอะ จากแม่อายแสนตุ่นมือเนาะ โยมแม่ชีจินพานีด้วยเนอะ แล้วก็แม่เดือนเพ็ญ ทิมหว่าง อันนี้หนองหานน้ำบ่อหลวงนะ และเมตตาบารมีตามอาจารย์สมุ วิสุวัฒน์ วรกิจโจ ไหว้สานะครับเนอะ แล้วก็มีปอบุญธรรม ปอบุญธรรม ชัยกาด หมูเปิง ตุ๊ลุง ถ้าป้อโทรอย่างใดก็บ่ตัน ตักตังไลน์ตักแล้วเนอะป้อเนอะ เขาว่าเปิ้นปิ้นจานเนาะ แม่แดงอัมพร แตนดอกไม้จอมตองเนอะ แล้วก็ นี่เด้อ แปลนะลุงเนอะ เป็นตัวฝรั่งบุ้น แปล แปล ปิ ปี้อ้ายใต้หูเฮา ปี้อ้ายบรรจง กันทวงศ์ อันนี้ สาธุ สาธุ ฟังอยู่เนอะตุ๊ นี่เปิ้นอยู่ตัวแทนน้ำดิบเนอะ ปุ่งแก้เด่นจ่านะ แม่ครูยา กศน. เจริญปอนเนอะ แม่ครูเนอะ แล้วก็มีแม่ครูทองคำ ทิวงศ์คำ จากเสาหินสีบัวบาน อันนี้เปิ้นเป๋น อสม. ดีเด่นระดับประเทศ แล้วก็เมตตาบารมีธรรมท่านพระอาจารย์ ท่านเจ้าอธิการวิชา สุจินโนเนอะ อันนี้เปิ้นเป๋นเจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาดบ้านแซมนะ เป๋นลูกศิษย์กุนกุฏิของเมตตาบารมีธรรมครูบาจร จันทรังสีนะ แล้วก็เอิ้นไปตังอาจารย์สุทัศน์ กันทวังค์เด้อ ป้อจารย์เฮา ป้อจารย์เฮานี่ก็เปิ้นก็ปลดเกษียณอายุตังครูก็ขึ้นเขี้ยวตังวัดให้มาเป๋นจารย์ต่อ เจริญพรขอบคุณ แล้วก็อันเมตตาบารมีธรรมท่านพระอาจารย์สมเพชร ปัญญาโนเนอะ อันนี้ก็ตุ๊ปีเฮาปู๊น เปิ้นอยู่วัดป่าไผ่บ่อทองปู๊นนะ เปิ้นดูแลอุปัฏฐากครูบาเนอะนี่นะ เปิ้นก็จะโทรมาหาตุ๊ลุงอยู่เนาะ มีเวลาก็โควิดหายจะไปหาเนอะ โยม สมลจต สุมาลี ใจตานะ กราบไหว้สาเจ้า ขอบคุณนะ แม่สายพิน จ้างซอ ก็เดี๋ยวมาซอนึง แม่สายพินนี่เปิ้นอยู่ต้งซ่านดอนใจนะ ขอกราบไหว้สาครูบาสังฆะ ร้านพัฒนันเนอะ แม่โยมพัฒนัน แซ่ตั้ง หรือว่าวิจิตรไพศาลนี่ เปิ้นนั้นถวายในตุ๊ลุงยะ ก้มบีบ เปิ้นถวายก้มบีบตุ๊ลุง ตุ๊ลุงก็เอาใจอยู่นี่กะ เป๋นของทหารกั๋นนะ มีสามระบบอะ ไหว้สาตุ๊ปีหนุ่มเนอะ ทีมงานวัดฝายหิน ทีมงานขาอันถ่ายทอดเสียงเนอะ แหม 3 เดือนน่ะ เกียมตั๋วไว้เนอะ จะไปถ่ายทอดบรรจุพระธาตุยกยอดฉัตร โอ้ เจริญพรคุณแม่บุญยวง แม่บุญยวง แซ่พันธุ์นะ แม่น้อยเนอะ พี่น้องบ้านไกล แม่จิรพันธ์ โมป้อ จากแม่ขจารเนาะ คุณโยมพี่ยุพิน พี่น้อย หอมมาลา อันนี้เปิ้นอยู่แม่หยวกเนอะ แม่หยวกนี่ก็หน้าศาลากลาง อาจารย์ชัย ทองขัน โตยนะ เจริญปอนเนอะ ขอบคุณทุกท่าน ทุกท่านโตยเนาะ อ่ะ จบ ศรัทธาญาติโยม ได้ตักไตก็ขอสุมาโตยเนอะ ตักไตกั๋นไปเนาะ ตอนนี้ไปตุ๊ลุงก็หมดเฝ้าอะกะเนี่ยเนาะ โอ้ ขอบคุณเนอะ อันนี้ก็ไปตังพี่น้องศรัทธาญาติโยม เอิ้นไปตังพี่น้องบ้านใก้บ้านไก๋ ตังเมืองเป้าเมืองฝางก็ดี ว่าแต่เล่าเรื่องกรรมว่าลืมไปอ่ะ ติ๊กไว้นี่แล้วแต๊ๆ เนี่ย เรื่องกรรมก็มีนะเนาะ มันพูกก่อนเนาะ พูกไปเล่าเรื่องกรรม แหมสองเจ้าก่อนเนาะ เดือดร้อนหยังเนาะ มาแล้วสายแรก สายแรก เจริญปอน เจ้า ไหว้สาเจ้า ชัดเจนดีก่อเจ้า ชัดเจนดีเจ้าแม่ ชัดเจนดี เจ้า ไหว้สาเจ้า เจ้า ดีอ่ะ ดีกะ มันได้ยินนะ เจ้า ได้ยินกันเจ้า ชัดเจนก่อ ชัดเจนนะกะ เปิ้นอู้จะดังเหรอ เจ้า วันนี้มีกลอนเตือนภัยใกล้ตัวเนอะเจ้า ขอข่าวสองสาม วันที่ 27 มีข่าวเด็ดๆ เมืองนอกเมืองนา กินน้ำอัดลม กินเต้าไดกา กินลงต่องนา ลิบกึ่งต่ออัน 12 ชั่วโมง เวลากึ่งวัน ปอดตับมันพัง เป็นเจ็ดเนอะเจ้า ก็เลยตายไป บ่ตันได้เฒ่า เมืองนอกเนอะเจ้า ตี้ข่าวเปิ้นดัง ไปห้ามกินเนอะท่านผู้ฟัง ถ้าโกตับพัง กินหน่อยเอาเจ้า กินน้ำบ่ได้ เฮาเป็นคนเฒ่า ถ้าโกตับเน่าก็กินน้ำต้ม สีดำ สีเขียว สีแดง สีส้ม บ่เหมือนน้ำต้มเนอนาย กินสีต่างๆ ลงท้องมันกลายเป็นขาวเนอนายออกมาเนอเจ้า สะสมสีไว้ในตัวหมู่เฮา มะเร็งแน่เจ้า กินเมินๆ ไป เจ้า อันนี้เป็นภัยใกล้ตัวนะเจ้าเนาะ ลุงมันมีเปิ้นตายวันนั้นว่า อิกขลิกในใจ ภาษาไทยแปลว่าอะไรนะเจ้า ถ้ายายน้อยแป้นถูกกระตุ้นกันแปลนะเจ้าเนาะ แปลว่า สงสัยอยู่ในใจ ติดขัดอยู่ในใจนะเจ้า ตุ๊ลุงเจ้า เจ้า อิกขลิกในใจ อยู่ในใจนะเนาะ เอิ้นไปตังพี่น้องตังหนองแหย่งโตย พี่น้องตัง ปู๊น ตางดอยสะเก็ดตวย หยังก็บ้านหยังก็ ไหว้สาตุ๊ลุง นี่ แม่คำอะ แม่เนาะ แม่หยัง แม่ตุมาหยัง แม่ตุมา แม่ตุมา แม่สุมา แม่สุมา สุมา สุมานะ แม่สุมา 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 ลังกาพิน แม่สุมา ลังกาพินเนาะ เจ้า โอ้ ต้องให้กำลังใจเนอะตุ๊ลุง ป่า ก็อย่าเนอะ อันป่าตันเนาะ ป่าว่าป่าหากะ ป่าหา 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 โอ้ ขอบคุณหลายๆ นะแม่เด้อ ตำบลเมืองจี ตำบลเมืองจี ศรัทธาวัดต้นโจก ศรัทธาตุ๊ปีแก้ว ต้นโจกเนาะ เจ้า โอ้ ตอนนั้นก็ เจ้า โอ้ แน่นหนากะ เจ้า ขอบคุณแม่สุมาเด้อ เจ้า แม่สุมา ลังกาพิน ฟังอยู่อันนั้นเนอะ มันโทรได้ไหม โทรได้แล้ว ก็เนี่ยมาสายที่สองเลย กลับไปช้าแล้วตุ๊ลุง เอิ้นไปตางไอ้แดงคิงคองโตย แม่บัวลอย ปอบมะลิเขาอะ นะ ฟังก็อยู่อะ แม่บัวลอย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง นั่น จังซอมมาแล้ว ฟังอยู่เนอะ แม่สายพินเนาะ เจ้า ให้หน่อยนะ ขอกราบไหว้สาครูบาอาจารย์ แม่สายพินเมืองปานฟังอยู่เนอะเจ้า ผู้เจ้าก็เลยม่วนใจแต่เล่า ฟังพระครูต้านเจ้า กู้ตนกู้องค์ ได้ฟังธรรมะไปทั่วแห่งหน พระครูมันยงเป็นตนเกิดสร้าง เชื่อมสถานีเป็นตาเลิกกับวงวานพี่น้อง ตี 3 เมื่อเจ้าตึงมาได้มนต์มอง ฟังนักเทศน์เสียงทอง ตุ๊ลุงยองม่อนเจ้า ตัวแม่สายพินเป็นตัวแทนคนเฒ่า หื้อตุ๊ลุงต้านเจ้าอยู่เตี้ยงมั่นยืนยาว อย่าเจ็บอย่าไหม้ อย่าไข้อย่าหนาว ขอเป็นฮ่มเป็นเงาหื้อลื่นสีขาวทั่วหน้า ขอกราบไหว้สาวันตากราบน้อม ก็น้อยบุญปันมโนคร แม่สีทอนเสียงหวาน แม่สุขคนงามใค่หันแต่เจ้า แม่จันเลื่อนใสเกิดเมินมาเฒ่า สายพินข้าเจ้าขอเป็นลูกหลานต่างธรรม พระอาจารย์เน้นวัดเปิ้นมาตักมาถาม ว่าแม่สายพินยังเติมขอมาลงขอเจ้า ขอหื้อเป็นฮ่มเป็นเงาเน้อเจ้าท่านไทย อันสุดท้ายนี้จะเอาปอนมาปัน ขอหื้ออยู่สุขสำราญพร้อมกันเน้อเจ้า เข้าของเงินทองหื้อไหลหลั่งทางเต้า มีลูกมีเต้าขอหื้ออยู่ถ้อยฟังกำ คิดหวังอย่างไรขอหื้อสมใจหวัง หื้ออยู่สุขสำราญพร้อมกันทั่วหน้า ขอกราบไหว้สาวันตากราบน้อม ตุ๊ลุง ตุ๊ลุงของเทศน์ธรรมว่าเจ้าคนเฒ่าเนาะเจ้าเนาะ มีหลายหลายนะเจ้าเนาะ อ๋อ เจ้า กราบไหว้สาเน้อ เพื่อกำลังใจกู้คู่กู้คนเน้อเจ้าเน้อ โอ้ ขอบคุณเน้อ แม่สายพินเน้อ เจ้า กราบไหว้สาเจ้า สาธุเจ้า เทศน์ธรรมมนต์ก็ก้านจังซออยู่แหละ ปวดตัวฟังเปิ้นซอเนาะ คนคิงปูเหยียกปูเหยียกเหรอ ใจดีบ่เนาะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง มาแล้ว โดนพาดพิงอะ มากันแล้ว ป้อน้อยบุญปัน 3 เดือนคงจะได้มีวาสนาได้ไปกราบท่านสักครั้งเนาะ แน่นอนกะ แน่นอนกะ ขอบคุณแม่สายพินด้วยเนอะ ที่พูดถึงแล้วป้อน้อยบุญปันนะ นะกะ นะกะ โอ้ อยู่ดีสบาย อายุมั่นขวัญยืนเนอะ แม่สายพินเนอะ นะกะ ครับ ไหว้สาครับตุ๊ลุง โอ้ ขอบคุณป้อน้อยเนอะ สาธุ สาธุ ป้อน้อยบุญปันนี่เปิ้นฟังตลอดนะ โธ่ คันป้อน้อยมาว่าแล้วก็เป๋นอันว่าแล้วกัน เจริญปอน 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 ติดแล้วเนอะ อยู่ตางใดแม่ ฮัลโหลแม่ ยายพรก้ามแจ๊ะ ฮัลโหล ติดแล้วแม่ เสียดายโอกาสอะ ติดแล้วนะ ได้ยินประสูติใจอยู่เนี่ย ฮัลโหลแม่ ฮัลโหล เสียงดังตืดๆ อยู่นะ อันขออนุญาตตัดสายเนอะ แม่หมู่เนี่ย เสียดายโอกาส ได้ยินประสูติใจอยู่อะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงนัน โอ้ อุ้ยอิน เสียงทอง ตุ๊ลุงนานเสียงทอง แม่บุญฟัง กูฟัง กูจะพักหนา ทุกหนา เศร้าหนา บ่ได้ฟังตุ๊ลุงเน้อ หมอนัดจะไปหาหมอทั้งหลาย ข้านจังซอเปิ้นอยู่เนาะ อุ้ยอิน แม่สาบเนาะ เจ้า แม่สาบสะเมิง ฟังตุ๊ลุง กูพัดเน้อ ฟังตลอดเน้อ ทุกก็มาอยู่ พัดศุกร์เสาร์ ฟังเพลงก็ม่วนนี่กะเนาะ ม่วนเนาะ ฟังตุ๊ลุง ฟังแต่เมื่อตุนแรกไหว้พระด้วยตุ๊ลุงมาน่ะเน้อ โอ้ ตื่นเจ๊าลูกแต่ ฉีดยา ฉีดยาก็พักผ่อนเน้อ ฉีดยาไปกินกาแฟเด้อ เจ้า สาธุ ขอบคุณอุ้ยอินเด้อ กำลังใจเน้อ เจ้า โอ้ อุ้ยอินนี่ 80 ปีแล้วนะเนี่ย แล้วก็ 83 แม่บุญเมือง ห้องห้า แม่บุญเมือง แม่หลวงล่าเขาอะ เจริญปอน ตัวแทนพี่น้องร้องคือกวาวดู แม่บัวเย็น แม่จันเสีย แม่หยัง แม่ ฮัลโหล แม่ติดแล้วแม่ แม่จันเสีย แม่จันเสีย แม่อุดังหน่อย นอนอยู่ก้า แม่ นอนอยู่ ขออุดังหน่อย ได้ยินอะ แม่จันเสีย อีกอะว่าขอได้ยินจื่อ เดี๋ยวตุงเขียนต้วยนำเดี๋ยวนะ แม่จันสี แจงโฮลิน เอา ต้องบอกจื่อก่อนนะ บอกจื่อก่อน ตุลุงจะจ๋ำเสียงเนาะ คันเปิ้นอู้ก้อยอย่างแม่นี่ตุลุงฮู้นะ ต้องอู้ดังๆ แม่จันสี แจงโฮลินฝางเนาะ ขอบคุณนะแม่เน้อ ฟังไปก็หลับไป แม่บุญพินนี่เปิ้นนี่ โอ้ ตาเป่งลึ่งอะ แม่บุญพิน อ่ำคดนี่นะ เจริญปอน เจ้า สาธุเจ้า แม่น้อม แม่น้อม แม่น้อมตาจ้าง ฟังเจ้าแล้วเนาะ เจ้า ฟังแต่เจ้าแล้ว น้องดอยเต่า ฟังธรรมเจ้า เจ้า พี่น้องดอยเต่า ยินดีนะแม่น้อมเด้อ บุญฮักษา เจ้า สาธุ เอิ้นเปิ้นดังบอ แม่เสี่ยว แม่เสี่ยวโบบุญ บุญด่วนด้วย โอ้ วันนั้นเหมารถตู้ตึงกันไปสี่คนน่ะ ปิดติ๋ม ปิดติ๋ม ปิดพาเขา เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกียว ศิลาพรเนอะ แต่กะ เจ้า ฟังตุ๊ลุงตั้งเมื่อไหว้พระโตย ฟังธรรมโตย เมื่อตุ๊ลุงเปิดเพลงนั้นนะเจ้า อันนี้ เจ้า ติดตามตลอดเลยเจ้า แม่สายพิน ทุ่งซ่านเปิ้น แม่สายพินเสียงหวานเปิ้นเข้ามาแล้วแต่ เปิ้นซ้อเหรอ คือเติงหาเปิ้นอยู่เด้อ แม่สายพินนะเจ้า โอ้ ซ้อตังปุ้นหนักเด้อ ปีนั้นไข่ ปีนั้นอาด นั้นเคิ่นก็นะ เจ้า ตุ๊ลุงได้ เจ้า ตรงมา ได้อัน เปิ้นเป็น โลม นักบทนักกลอน เปิ้นเป็นจ้างซ้อนี่เปิ้นเก่งเนาะ นั้นไข่นี่มาที่ครูบาทองแดงเนี่ยเหรอ เจ้า ยินดีแม่สุแก้วเนอะ เจ้า สาธุ เจ้า กราบไหว้สา สาธุเด้อเจ้าเนอะ ตุ๊ลุง อย่างนั้นพี่นั้น อาจารย์บุญ โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่หยังก็ แม่ แม่พิมพ์ป่าแดดเจ้า แม่พิมพ์ป่าแดดมาแล้ว เจ้า ฟังแต่เช้าแล้วเนี่ยเจ้า ฟังเจ้าล่ะ เจ้า ฟังตั้งเพลงมาละ โอ้ ตื่นเจ้าแต๊ๆ ผู้ก็มาเจ้าอยู่ มันยามไปละ นั่นล่ะ ตุ๊ลุงเนี่ย เป็นอันกินอันนอนก็เวลาแต่ถึงเวลาเนี่ย มาดึง คุบๆ ขับๆ เหมือนไก่ เหมือนจะง่ำจะไข่ เจ้า ขอบีบ ขอบีบบอกกันนาฬิกานี่ ยินดีนะแม่พิมพ์เด้อ เจ้า แม่พิมพ์ป่าแดด ไหว้สาเจ้า สาธุ มันถ้าหากพี่ชอบเกินก็มันกูมันหลับลืมตื่นอ่ะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ โยมพิสมัยกะ เจ้า อ๋อ แม่น โยมพิสมัย นี่ตื่นตั้งแต่ตี 3 ปลายๆ สักหน่อยน่ะ ตอนตัน ไหว้พระกับตุ๊ลุงอยู่ โอ้ วันลูกเจ้าได้ วันนี้ลูกเจ้า เจ้า ผมไม่น่าเชื่อ วันนี้ได้ยินว่าพระอาจารย์วิษณุ จารุธรรมโมฟังอยู่ เนาะ ตื่นเช้าเหมือนกันเนาะ ปกติพวกก็ตื่นเช้า สมัยก่อนพวกก็ตื่น เปิ้นต้องตื่นเช้าเหรอ แล้วฟังอยู่ เจ้า ชัดเจนดีเนาะ อ๋อ แถวนี้ชัดอยู่แล้วเจ้า ฟ้าเห็นเนาะ โอเค ขอบคุณหลายๆ เด้อ ทุกบ้านเจ้า เนี่ย พวกเจ้าก็มาอยู่ ยินดีหลายๆ เด้อ โยมพิสมัย ดอนตันแม่ริมเด้อ สาธุ สาธุ คือกัน ถ้าว่าใครเครียด ถ้าฟังอยู่ก็โทรเข้ามาเด้อเจ้า เด้อ ไอ้พงษ์บันแซมมาละ ไอ้พงษ์บันแซม ส่งกำลังใจให้แม่แดงตัวเด้อ แม่แดงบ่สบาย อ๋อ แม่แดงดอกตะล่อมเนาะ เป็นกำลังใจให้เนาะ ปันหอมปันหายเด้อ ได้ไปกราบไวๆ อ้าว ยินดีเด้อโยมพิสมัยเนาะ เอิ้นไปตางแม่บัวพัด แม่บัวพันธุ์กันเนาะ ถ้ำตับเต่าพุ้นน่ะ เจริญปอน จะไปจากลุงโยมแม่บุญพินมาจ้าเนอะวันนี้เนอะ โอ้ แม่บุญพิน แม่บุญพิน มาจ้าดี อ่ำ ก็ไม่มาเนาะ ได้กะ ได้กะ ฟังเสียงตุ๊ลุง ตอนตุ๊ลุงก็จะเปิดสายแล้วก็ โรงพยาบาลล้านนา ได้ยินเสียงจ้อยเสียงซอแม่อัน แม่สายพิน นั่นกะ ฟังเปิ้นโมน เป็นกำลังใจทุกตนทุกองค์เนอะ สาธุ สาธุ นี่ก็เก่าแก่เก่าเดิมแต๊ๆ แม่บุญพินนี่นะ อ้าว ตางมือฝางแล้วว่าจะได้นะ แม่อาย เจ้า ยายพรมาแล้ว คุณหมอคะ ยายพรนะจ๊ะ เอ้า นอนอยู่นี่ยังลุกเจือ ร้องวัวแดง สันกำแพงเชียงใหม่เนาะ ร้องวัวแดง ยายพรยังลุกเด้อก้า มันหนาวอยู่ มันต้องลุกเด้อเจ้าอยู่เนอะ เอาฮัดเด้อ ฝนตกบ้านนะ โอ้ ว่าฝนตกอยู่กะ ฝนอ้อยแล้วล่ะ โอ้ เดี๋ยวไปตากฝนน่าจะเป็นหวัดนะ ไปเอาคำไอ้มือแรงมากกว่าอาบน้ำ มันจะเข้าหน้าหนาวแล้ว นั่นเขาหน้าหนาว ใต้ฝน เนี่ยเขาบอกว่าต้น ปลายฝนต้นหนาวเนี่ย ที่ดูบ้านเปิ้นเมืองเปิ้นกะมันน้ำท่วมอ่ะ เจ้าตุ๊ลุงเปิดเพลงน้ำท่วมมาแล้วเนี่ย เป็นกำลังใจให้เปิ้นน้ำท่วมเด้อ เอ็นดูเปิ้น ฟังเพลงหมดอ่ะ นั่นกะฟังเพลงหมดอ่ะ คุณหมอข้ามพูดกันแล้ว กินข้าวหลายๆ เนี่ย มัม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  อันนี้ กินแล้วก็กินเถอะ คนเจ้าเป็นเจ้าอะ โมนนะ ฟังเปิ้นซอก็โมนนะ พุกเก็มเพลงมาเด้อ คุณหมอข้านะ พุกนะ อัน ถ้าแบบนี้ไม่ได้เปลี่ยนก่อนนะ เพราะว่า เนี่ย ลุงก็ได้ มีหวัง ออกอากาศเยอะ มีหวัง มีหวังแต่งก้อนกันแล้วอะ ก็ไปจดได้ที่กำแพงอันนี้ บ่เริ่มหยัง อ๋อ นี่จ้ะ มีอะ ก้อนนี่ พี่ยังพูดกันเนาะ เอาวันใหม่ก่อน เวลามันหนัก เวลามันหนักเด้อเนาะ ใช่ โอ้ ว่างๆ กันเนาะ ก็ได้เต็กพดอีกก็ดีแล้ว เปิ้นเต็กเริ่มสัง เปิ้นยังพดอะ ตัวเก่าเต็กยังพดเอาเนาะ อ้าว อยู่ดีมีสุขเนอะแม่ เนอะ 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 อยู่ดีมีสุขนะ Good night เข้าใจกะ นมัสการเจ้า ยายพรร้องวัวแดงอยู่ข้างกำแพงวัด เจริญปอน ใช่ สาเจ้า ตุ๊ลุง โอ้ เจ้า แม่จันติบ แม่จันติบ มาแล้ว เกตการาม แม่จันติบ ฟังตั้งแต่เช้าเลยนะเจ้า ฟังได้มาเพลงอะเนาะ เจ้า เกตการามเนี่ย โอ้ วันนี้นี่เปิ้นหลายดู เปิ้นมาฟังกันหลายดู เจ้า นี่ก็ฟังหลายเหมือนกัน แล้วมีใครอันจะจันติบมาโทรคนเดียวเจ้า ก็เป็นตัวแทนกะแม่เนาะ เจ้า จันติบเป็นตัวแทน เฮีย ดีแล้ว กันมาแต่จดขาดนะ ฝากกราบนมัสการหลวงพ่อด้วยเนอะ มีฝนมาตกพระเจ้า มีฝนหอม มีฝน เปล่งไปแล้วนี่แม่ อันนี้ก็รับแซ่บอ่ะ เปล่งไปแล้ว ถ้าแบบฝากกันฝนหานี่ย่างนึกว่าถ้าเริ่มหนาวอะกะเนาะ เจ้า เจ้า ตาอ่อยๆ มาแล้วร้อนหนาวอ่ะ อ้าว ยินดีแม่จันติบหนักๆ เด้อ บุญฮักษาเด้อ เจ้า สาธุ ไหว้สาเจ้า แถมจันติบหนึ่งปุ้น จันติบ แสงทอง เปิ้นปิ้นจังซอเนี่ย แม่จันติบนาปุ้น อยู่ตาวังตานวะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง อัน ฟังอยู่นะ แม่ตา เจ้า แม่ตา แม่ตาน้อยก็หายไปเนาะ ได้ฟังเพลงดอยน้อยอยู่นะ วัดดอยน้อย เพลงตำนาน ม่วนดีหรอ เพลงตำนานพระธาตุดอยน้อย เจ้า ฟังอยู่ โอ้ แม่สายพินเปิ้นเก่งเนาะ โอ้ ก็ศิลปินย่ะ อันนี้ จริงแท้นะ ไปเก็บลำไยก็ได้เป็นกลอนอ่ะ นั่นกะ เปิ้นหำได้หมดโล หำหาตุ๊ลุง โอ้ หำตี้ตุ๊ลุง จะปลูกคุณคิง ปลูกเหยียบ ปลูกเหยียบ ปลูกใจดีบ่เนาะ หำแถว เจ้า เน้นหลักปู้นน่ะ หำแถวแม่จัน เจ้า เดินไซเขา แม่สีทอนเขาอะเนาะ เปิ้นหำหมดอะ เจ้า เหมือนกันเด้อ เปิ้นหำแม่ตาน่ะ เจ้า ใจแม่ตุ๊ลุงนะ ยินดีเนอะ สาธุ เจ้า สาธุ เจ้า ไหว้สาธุ ลืมบอกเบอร์ 0899556506 โทรเข้ามา เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนกันเนี่ย อ๋อ แม่สีทอน เจ้า หนองบัวชัยปราการเนาะ โอ้ เจ้า ตัวแทนพี่น้องหนองบัวมาละ ชัยปราการ เจ้า เจ้าแล้วแม่ วันนี้สายหนาแน่นจ้ะ ได้กะ ได้กะ โอ้ ตัวแทน รถหนูจะติดเนี่ย ติดแล้ว ทั่วเวลาเหลือหลายอยู่ดู ดอยสะเก็ดยังมาตะดู หลวงพ่อบุญ หลวงพ่อ เจ้า เนี่ย หลวงพ่อมันนี่ ตลอดเนอะ อาจารย์ สาธุ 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 ขอบคุณเนอะ แม่สีทอนเนอะ เจ้า สาธุ อ้าว มาแล้ว แม่สาบสะเมิงก็มาแล้วนี่ เมืองฝาง แม่อายเนาะ เจริญปอน อาจารย์นิพนธ์ ตรงไว้แล้ว เจริญปอน ติดแล้ว นมัสการเจ้า อันนี้แม่สุภลักษณ์ เจ้า สันพระเจ้าแดงมาแล้ว เจ้า ฟังอยู่นะเจ้า ชัดเจนดีเจ้า ตุ๊ลุง ดีกะ ดีกะ ดีอะ ฟังเสมออันเพลงอะ เพลงแล้วก็มาจับ ฟังเพลงเก่า อันนี้ฮับปอนเนาะ ฮับปอน ฟังธรรมตัวเองอะเนาะ เจ้า ฟังอัน ขึ้นแล้วนี่ก็ เปิ้นก็ เดี๋ยวเปิ้นกิน ตุ่นกินโอ่งละก้า ไผ เปิ้นปิ้นตุ๊เจ้า บวช 3 เดือน หรือว่าตลอดเด้อหมู่ ตุ๊ปี้โหน่ง อ๋อ โหน่งอภิญญา ใครบวชตลอดเนาะ เปิ้นนะ เปิ้นท่านบวชตลอดจ้า เปิ้นปิ้นกูเดียวกันเรื่องอาจารย์ท่านพระครูบดิกาประเสริฐประสันโน เปิ้นขับรถให้ท่านพระครู อ๋อ ก็เปิ้นมานั่งเนี่ย แวดศาลากำ แวดเจดีย์กำเดียวอะ ผมจะแต่งเพลงให้อะ ผมดูแต่งมาแล้ว บทประมวล บท เพลงก็เพลงดีเองว่ะ เปิ้นฮ้องกูตูนแล้ว บทตัวสายมูลซ้ำโมนเด้อ ท่านพระครูสังวรศิลาภิรักษ์ เปิ้นฮ้องโมน อาจารย์พระครูเปิ้นก็แต่งให้นะ ปากตาเจริญ แต่ว่าเปิ้นว่ามันหวานนำไปนะ บางทีอาย มันหวาน เปิ้นฮ้องเพลงหวานเนี่ย ห้วยโมงอะ มาสักเดือนได้ห้วยโมง ไอ้เวียงยองเขาเนี่ยเนาะ ขอบคุณนะแม่สุภลักษณ์เนอะ หาอยู่หมดเนาะ นั่นน่ะ แล้วก็ลือหลงมีอยู่ ลือหลงธรรมาอยู่ จอมอยู่สองแผ่นดินก็เนี่ยเปิ้นฟังอยู่ เปิ้นกดมันเต้นว่ะ หลวงลาเขาเนี่ย แม่บุญเมืองเขาเนี่ย อ๋อ แม่ไพปุณธรรมเนาะ ตัวแทนพี่น้องบ้านขวาง เจ๊ไพอัมพาพันธ์ ชัยเมืองยองเนี่ยเปิ้นก็ฟังตลอด เอิ้นว่าดังตุลาเนอะ ฟัง สุภฤกษ์ สุภฤกษ์ ครูบาเต้ จากบ้านเรือนทรายทอง ยินดีนะแม่เด้อ สาธุ สาธุ เจ้า ฟังทุกตนทุกองค์เจ้า เจ้า ขอบคุณกำลังใจนะเจ้า ขอบคุณหลายๆ เจ้า สาธุ เอิ้นไปตังแม่บัวลองตังห้วยห่า เป็นกำลังใจให้ด้วย แล้วก็เอิ้นไปตังพระครู อาจารย์โก ครูโกเฮาด้วยเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้บวกก็หามาแล้ว แม่ไข่แก้ว เจ้า โอ้ ติดหลุด ติดหลุดลุง ติดกันหลายเทื่อ หลุดไปเทื่อ ฟังคืนไหนอะ เจ้า คืนไอ้นี่อะ ไอ้ โฮมคำ บวกก็ห้า 98 อะ บวกก็ห้าเนาะ เจ้า โอ้ 98 ก่อนนี่ก็คืนเฮานี่ก็คืนมาวัดห้วยตองสักเฮานี่ก็ ห้วยตองสัก ชัดเจน ก่อน จะกินสลากแล้วลุง ฮะ ไปกินสลากอะ ไปกินสลากมันห่างวันนี้ล่ะ โอ้ ดีใจตัวเนอะ เจ้า ก็ทำเฉพาะภายในอะเจ้า โอ้ อันนั้นก็ภายในนี่ก็ ภายในก็เปิง มันก็โมนดี หิรัญญาราม บวกก็ห้า จะกินสลากไปกันหลายๆ เนอะ อัน แม่ยาย แม่หลวงยายอะ หลวงยายขี่ล้อเข็นแม่หลวงยายเนอะ หลวงยายอุศินอะ แม่พาเขา ดีเนาะ นะครับ เพิ่นก็ฟังตุ๊ลุง เพิ่นโทรมาลำ ตุ้ยครับ กินข้าวลำดู ก็เวลาตุ๊ลุงไปกุมข้าวแล้วเปิ้นพร้อมนะ วันนี้บ๊ายบายว่ะ บ๊ายบาย เป็นดีโมนั่นแหละ วันนี้บ๊ายบาย เจ้า เป็นกำลังใจเนอะตุ๊ลุง สาธุ สาธุ เจ้า ไหว้สาเจ้า ไหว้สาไปตังท่านพระอาจารย์เกษม สัทธาธิโกด้วยเนอะ ตุ๊ปีหลวงพี่กาแฟจากมงคลวราราม เจริญปอน ไหว้สาครับ เมินน่ะบ่ได้โทรครับ ไป ป้อบุญศรีอะ โทรจากนาแกนเนอะครับเนอะ ป้อบุญศรีเนาะ ครับผม ป้อบุญศรี กว่าจะโทรติดนี่ก็นาแกนมันก็ได้ โอ้ ติดแล้วก็ดีใจแล้ว ดีใจแล้ว ครับ แต่ว่าซืนป้า ป้อเลี้ยงนาลงอยู่หรอ ป้อเลี้ยงนาลงอะ เออ แม่นอะ แม่นอะ ครับ โอ้ ลูกเชียงใหม่มาหรอวันนั้นน่ะ เออ ไปเชียงใหม่มาถามเรื่องอาหาร ตุ๊ลุงก็ โอ้ ไม่ได้ไปสักคำว่ะ ไปผิดหยัง อ๋อ เปิ้น วันหน้าจะไปหาอยู่อีกหรอ วันหน้า เอาแม่ใหม่มาอวดเนาะ เปิ้นซื้อรถใหม่กะ ครับ ว่าไม่ใช่เปิ้นนั้นมีมันแม่ใหม่มา อ๋อ มาเปียะ เออ แม่นอะ มาเปียะบ้านนี่ ก็ดีเนาะ งามเลยเนาะ ครับ ครับ ขอบคุณป้อบุญศรีเนอะ ครับ ครับผม รักษาสุขภาพดีนะครับ โอ้ เหมือนกันเนอะ เหมือนกันเนอะ ครับ ครับ โอ้ คิดถึงหาอยู่ครับ เหมือนกันน่ะ เหมือนกันน่ะ เออ ก็เหมือนกันน่ะ ครับ ครับ ไหว้สานะครับ เป็นกำลังใจนะครับ เอิ้นไปทางไอ้หงยนต์โตย หงยนต์ หงยนต์ น่ะ เอา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้แม่สมพัฒน์เนาะ เจ้า โอ้ โทรกว่าจะติด แม่ย้อยสันทราย สายแน่นสายหนาแต่ว่า เจ้า แม่ย้อยสันทราย เออ ดีละ เจ้า ม่วนดีเจ้า ฟังตุ๊ลุงก็ม่วนดี ฟังเปิ้นโทรหาก็ม่วนเลย นึกว่าเปิ้นดีนะ ฟังเปิ้นโทรก็ม่วน เฮาฟังยามคืนแล้วเนี่ย อาจารย์พระครูเปิ้นเปิดสาย เจ้า แถวแม่สายเปิ้นน่ะ เมืองเป้า เมืองฝาง เจ้า แม่สายเปิ้นมาหมดอ่ะ เปิ้นอู้เลยงานดอยหมอกเนี่ยกะ โอ้ เปิ้นว่ามีตำนานมาเด้ ดอยหมอกเนี่ย เจ้า โอ้โห เปิ้นว่าเปิ้นบ่อแฮ่โล เจ้า เปิ้นไปขุดแฮ่ เปิ้นหยัง เจ้า ยินดีเด้อ เปิ้นไปขุดแฮ่ขุดสังก็ปวดดินถล่มลงมาก็ปวดโตฝังทั้งเป็นกันก็มีว่ะ เจริญปอน ครับ กราบไหว้สาตุ๊ลุง ตังใด พงษ์ โอ้ย พงษ์ พงษ์ โอ้ พงษ์บ้านแซม มา ไอ้พงษ์บ้านแซมมาแล้ว ครับ ฟังก็เหมือนเพลงมาแล้ว เพลงฟังจนเพลงสุดท้ายอะ มนต์รักป่าซางอะครับ เออ ได้ ก็เอาใจอันไหนพงษ์นั่นอะ ครับ คุณป่าซางเหมือนกันเนาะ เออ ครับ แล้วก็อาจารย์สุทัศน์ก็ เปิ้นก็ฟังนั่นน่ะ เปิ้นจังโทรมาหลังไมค์ อาจารย์สุทัศน์ นั่น เป็นกำลังใจแม่แดงดอกตะล่อมไปเนาะ ขอให้หายเร็วๆ นะครับ แม่นน่ะ เนาะ แม่นน่ะ โอ้ แม่แดงดอกตะล่อม เปิ้นจื้อรัตนาเหรอ เปิ้นก็ส่งหนังสือมาตุ๊ลุงเหมือนกันน่ะ ครับผม ปันหอมปันหายเนอะ เอ้ยกันเนาะ ครับ ปันหอมปันหายเนาะ อยู่ดีมีสุขก่อน ครับ ครับ เป็นกำลังใจให้ตุ๊ลุงด้วยนะครับผม ขอบคุณไอ้พงษ์หนักๆ เด้อ ครับ ไหว้สาครับผม สาธุ ไอ้พงษ์บ้านแซมนั่นน่ะ เปิ้นก็เป็นครูเก่านั่นน่ะ ป้อครูนะ เจริญปอน กราบไหว้สาตุ๊ลุง ฟังผู้ม่วนเนาะ โอ้ ติดหลุดหลุด แม่สายทอง สายปันนะเจ้า โอ้ย 98.75 นะ วัดห้วยตองสักนะ ชัดเจนดีวันนี้เจ้า อ๋อ ดีกะ เจ้า กลุ่มมัดหอม ฟังตุ๊ลุงเจ้า เราฟังวัดทองก็ม่วน ฟังแม่สีทอนก็ม่วนเนาะ แม่สีแม่เพนเขา กลุ่มมัดหอม เจ้า แม่สีเขาเป็นตัวแทนพี่น้องให้การนะเจ้า โอ้ ก็ฟังกันนะ มันก็เจ้า แม่สายทองเป็นตัวแทนมาตลอดกาลกะเนาะ เจ้า แม่เพนเขาโทรนี่ แม่สีเขา แม่เพนเขา กลุ่มมัดหอมอะ ไม่ได้อายอยู่ มาแจ้งโทรเลย อายไปอายอยู่เนาะ แม่รองของเราเพิ่นฟังตลอดเลยว่ะนะ แม่รองเนาะ แม่บอกว่าตรง เอิ้นไปตังแม่รอง ฟังโตอยู่เด้อไอ้นี่ ให้กำลังใจตุ๊ลุงนะเจ้า สาธุ เอิ้นไปตังป้อเสี่ยวแดงตัวเน้อ ป้อเสี่ยวแดงนะ ป้อเสี่ยวแดง เหล่ายาว วันติดปะกันเน้อ ป้อเสี่ยวแดง เหล่ายาวไต่ เจริญปอน ไหว้สาครับ เฮ้ย ตังใดจ๊ะ ป้อขนอมใจ้กะ บ้านนนใจ บ้าน โอ้ ป้อนานปัน ป้อนานปัน เอาแล้ว มาแล้ว ป้อนานปัน พาดอน ซ้อนแม่สายพิณกระมวลดี โอ้ ม่วนกะ โธ่ ปล่อย ปล่อย ใจทุกตนทุกองค์เลย นั่นน่ะ ปล่อยอันยกชัดเกิน จะเหือน เขาไปนิมนต์ ก็ไปขออัน แม่สายพิณกับแม่สายทองมาซอทองกันก่อน ปะยกชัดทำ 3 เดือนปะนะ เกมมาดู เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังมาตั้งแต่เช้าแล้วเด้อ แม่จันนะ เจ้า จันป่างิ้ว เอ้ย โทร โทรยากเนาะ อันก่อนนั้นได้ไปฮับจ้าง ได้ตี้ดอยหมอกอำไปกะ ได้ไปเนาะ ไปจ้า ลืมตัวบท ลืมแล้วกันน่ะ บ่แห้งนะ ฟังเปิ้นพระอาจารย์เปิ้นเล่าคือละเป็นได้โมนนี่แหละ โอ้ เป็นได้ส่วนน่าติดตามนะ ดอยหมอก ดอยหมอกก็เรียกว่าเป็นจะฮือก็บ่ฮู้กับเปิ้นเนาะ เอาเป็นว่าเป็นบ่อแห่น่ะ อี่แม่น่ะเปิ้นก็ไปหาบโคขายว่ะ ดู เฮีย มันเป็นการเกิดจ้างงานเนาะ อย่างบ่อแห่วังหลวงก่อนนั่นแหละเนาะ แต่อันนี้เปิ้นอันตราย และเปิ้นเลิกล้มไปแล้ว เจริญปอนนะแม่เนอะ ตุ๊ลุง นี่แม่บัวคำตะแกงนะ ฮะ แม่บัวคำครับ ผมตัวเขียนไว้แล้วนะ เจ้ายังบอก แม่บัวคำ แก้ข่าว แก้ข่าว เดี๋ยวเขียนให้ใหม่ แม่บัวคำ แล้วนะตุ๊ลุงเนอะ อันว่าในหลานก็ที่โทรมา เจ้า นั่นหลานน้อยอยู่ตัวนั้น มันจะได้หลับอยู่ เขาก็ตื่นไว้อยู่ เขาภาษาแหละ โอ้ เดี๋ยวเอาหลานมาอยู่ด้วยก่อน หายงอม เอา ยินดีนะแม่เนอะ แม่บัวคำ กำลังเด้อตุ๊ลุงเด้อ สาธุ สาธุ ขอแถมสายหนึ่งเนาะ แถมสายสุดท้าย ขอ โอ้ ไผมันแต้นกับพวกเจ้าโทรมาเด้อ เจริญปอน ว่าสาธุลุง ต่อยอะ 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 สุรินทร์ ครับ ครับ มาแล้ว ต่อยอะ ว่าสา เราฟังเพลงของมันที่เนี่ย ที่หนึ่งเนี่ย ที่สอง โอ้ ดีกะ ดีกะ สุรินทร์กำจัดเนาะ กำจัด ครับ ดีกะ ฟังตุ๊ลุงเอิ้นหา บ้านเกาะสะเลน ตอนนั้นเปิ้นฟังกันหลาย ฮะ ฟังกันไป ผู้ก็มาอยู่เนอะ ครับ ครับ ต่อยสุรินทร์ บ้านเกาะสะเลม ครับ เกาะสะเลมครับ บ้านพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ บ้านเดียวกันน่ะเนาะ บ้านเดียวกันครับ คนหลายบ้อง อ้าว ยินดีนะต่อยเนอะ เดี๋ยวเวลาจะลงหมดพอดีเนาะ สาธุ ขออนุญาตวางสายก่อนเนอะ สาดา อันนี้ เดี๋ยว อาจารย์นิพนธ์ก็เดี๋ยวก่อนเนอะ 40 อ่ะ เจริญปอน นมัสการไหว้สา โอ้ ครับ ไหว้สาครับ อาจารย์นิพนธ์ โอ้ มาปิดท้ายพอดี อาจารย์นิพนธ์ ฟังอยู่ครับ ดีกะ ดีกะ ติดโซเชียล ดี แต่ไม่เข้าเนาะ ฟังนี่นะครับ เดี๋ยวทุกคนฟัง น่ากะ น่ากะ ครับผม ไหว้สาครับ โอ้ ขอบคุณเนอะ สาธุ โธ่ อาจารย์นิพนธ์นี่ ผมจะอยู่เดี่ยวเปลี่ยวได้แล้วเนอะ เปิ้นไปเฮียนหนังสือ มจร นะ เปิ้นกำลังเฮียนตุ๊ลุงนี่จบหมดแล้ว เปิ้น มจร นี่มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย แต่ตุ๊ลุงนี่ มจร แปลว่าม่วนเจ้นล้ำ ทวนสายของแม่น้อยกาดนัด แม่สุมาลังกาพินเนอ ป่าห่า แม่สายพิน กัลยา ตุงสานดอนใจ จางซอม ผู้มาซอดำเนอ ป้าน้อยบุญปัน มโนคร เสาหินฝางเนอ แม่อุ้ยอิน 80 ปี แม่สาบสะเมิง แม่ศรีแจ้งโหริน แม่จันศรีนะ แม่จันศรี ผู้มาแดม แม่น้อม แม่น้อมตาจ่าง แม่สุแก้ว ศรีลาพร ตัวแทนพี่น้องสาลีเต แม่พิมพ์ป่าแดด นะ โยมพิสมัย ดอนตัน แม่ริม แม่บุญพิน อ่ำคด จากโรงพยาบาลลานนา ยายพร ร้องวัวแดง สันกำแพง เชียงใหม่ แม่จันติบ เกตการาม แม่ตา แม่ตัน นายแจ้ห่ม ลำปาง แม่ศรีทร หนองบัว ชัยปราการเนอ แม่สุภลักษณ์ แสนพระเจ้าแดง บันทิ แม่ไข่แก้ว วงคำ พี่น้องโบก ก.5 วันนี้เปิ้นจะกินสลากโลงเนอ เปิ้นจัดภายในเปิ้นนะ โอ้ ไข่ไปแอวครับเนาะ แต่ก่อนนี้ตุ๊ลุงเคยพักอาศัยอยู่นะ จำวัสสานะ โบก ก.5 ตุ๊ลุงทานนะ ตุ๊ลุงทานเนอ แล้วก็ป้อบุญศรี ญาณะ แม่อายนะ แล้วก็มีแม่สมผัส แม่ย่อย สันทราย ไอ้พงษ์ บันแซม นี่ ไอ้พงษ์ก็ฟังตลอด คุณยองเหมือนกัน ฟังเพลงป่าซางมนต์ แม่สายทอง ธัญญาแก้ว ตัวแทนพี่น้องห้วยกานเนอ ปนันปั้น ดอนชัย เป๋นปอตุ๊เจ้านั่นนี่นะ ตุ๊เปิ้นมีตุ๊ลูกนะ แม่บัวคำ ตาจ้าง ไอ้ต้อย สุรินทร์ กำจัด บ้านกอสะเลม สันกำแพง สุดท้ายเบอร์ที่ 24 25 เนาะ สายที่ 25 ก็อาจารย์นิพนธ์ คนโคราชนะ อันนี้วัดพระธาตุดอยสะเก็ดนะ ตึงหมดนี่ 25 สายด้วยกันเนอะ ถ้าว่าไผบ่เต้าบ่แตนก็ผู้ก็โทรมาแถมเนาะ เอาละ ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อนเนอะ ขอบคุณกู้เสียงกู้สายตี้เปิ้นโทรมา ตุ๊ลุงอู้ผิดอู้ถูกอย่างใด บ่เข้าหูก็ขอสุมาป้อน้อยป้อหนาน นักปราชญ์บัณฑิตตวยเนอะ แล้วก็ขอบคุณสถานีทุกคืนตวย ไปก่อนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง